ring will be tetsarin ជាបន្តទៅនេះខ្ញុំបានសូមសេចក្តីអនុញ្ញាតជម្រាបអំពីជីវប្រវត្តិគូទី1បង្គោលក្រហមស្លៀកខោក្រហមឆ្នោតសអាយុ23ឆ្នាំកម្ពស់1ម៉ែត្រ69ទម្ងន់55គីឡូក្រាមធ្លាប់ប្រកួតចំនួន80ដងឈ្នះ73ដងចាញ់7ដងផ្ដួលដៃគូមិនអោយតដៃបានចំនួន5ដងជាកីឡាករមកពីក្លឹបកីឡាប្រដាល់គៀតទីស័យស្រុកកំណើតនៅប្រទេសឡាវគ្រូបង្ហាត់លោកនាវិញស័យលោកលោកស្រីអ្នកនាងកញ្ញាសូមណែនាំឲ្យស្គាល់អ្នកប្រដាល់ចិត្តខ្លាមកពីប្រទេសឡាវស៊ីភូមថងបង In the red corner wearing the red trunks and the red gloves 23 years of age standing 169 centimeters tall and weighing in at 55.7 kilograms with a record of 80 fights bringing 73 victories 7 losses and no draws with 25 victories coming by way of knockout trained by Niat Minh Sai at the Kiet Tee Sai Boxing Club from the Lao People's Democratic Republic Sir Pom Tom Bang បង្គោលខៀវស្លៀកខោពណ៌ខៀវឆ្នោតសអាយុ22ឆ្នាំកម្ពស់1ម៉ែត្រ62ទម្ងន់ 54.6 គីឡូក្រាមធ្លាប់ប្រកួតចំនួន106ដងឈ្នះ81ដងចាញ់21ដងស្មើ4ដងផ្ដួលដៃគូមិនអោយតដៃបានចំនួន10ដងជាកីឡាករមកពីក្លឹបកីឡាប្រដាល់គ្រុឌមានជ័យមានស្រុកកំណើតនៅភូមិត្រពាំងវាលស្បូវឃុំទួលសុភីស្រុកអូររាំងអ៊ូខេត្តកំពង់ចាមគ្រូបង្ហាត់លោកអែមច័ន្ទសុផលលោកលោកស្រីជានាងកញ្ញាសូមស្វាគមន៍កណ្ដាប់ដៃផ្លេចបន្ទោលអែមលីធូ In the blue corner wearing the blue trunks and the blue gloves 22 years old 162 centimeters tall and weighing in at 54.6 kilograms with a record of 106 fights bringing 81 wins 21 losses and 4 draws with 10 victories coming by way of knockout trained by M. Chansopal at the victorious Garuda's Boxing Club from Kampong Cham, Cambodia the Carabao 54 kilogram CTN champion M. Lee សូមជូនគណៈកម្មការរៀបចំការប្រកួតបាទទូរទស្សន៍សាធារណជនទីមេត្រីនេះគឺជាការចាប់ផ្ដើមការប្រកួតគូទី1នៅក្នុងកម្មវិធីប្រដាល់អាស៊ាន2ដែលនេះគឺជាការផ្សារភ្ជាប់មិត្តភាពរវាងអ្នកប្រដាល់ដែលនៅភូមិផងរបស់របងជាមួយបាទគឺកម្ពុជាថៃនិងឡាវដែលមានក្បាច់គុណប្រហាក់ប្រហែលគ្នាបាទសុភុនថងបាងនេះជាអ្នកប្រដាល់មួយរូបតាំងតែពីមកទីក្រុងភ្នំពេញប្រកួតបាន2-3លើកនេះគឺអត់ដែលចាញ់ទេបាទហើយគូនេះក៏ជាគូសោកសៅដែរសឿភុំថងបាងកាលពីជួបគ្នាជាមួយអែមលីធូលើកមុនគឺអែមលីធូជាអ្នកចាញ់អញ្ចឹងថ្ងៃនេះទុកថាជាការសងសឹករវាងអែមលីធូនិងសឿភុំថងបាងបាទអែមលីធូជាម្ចាស់ខ្សែក្រវ៉ាត់ទម្ងន់54គីឡូក្រាមនៅលើសង្វៀន CTN កន្លងទៅខណៈដែលសឿភុំថងបាងគឺជាម្ចាស់មេដៃសម្រិទ្ធបាទនៅក្នុងការប្រកួតកីឡា SEA Games នាពេលកន្លងមកផងដែរបាទជាពំតោងបាងបើតាមការឲ្យដឹងពីកីឡាកររូបនេះបាទកាលពីខែ10កន្លងទៅបាទខែ11កន្លងទៅគឺកីឡាកររូបនេះទើបតែមកពីប្រកួតនៅព្រះរាជាណាចក្រថៃអញ្ចឹងការឆ្លងកាត់បទពិសោធន៍របស់សុភមថងបាងនេះគឺមានច្រើនមែនតើកីឡាករឡើយបាទហើយបើតាមការឲ្យដឹងចេញពីភ្នំពេញទៅបាទប្រហែលថ្ងៃខាងមុខនេះទៀតក៏ត្រៀមខ្លួនទៅប្រកួតនៅខេត្តណងខៃនៃព្រះរាជាណាចក្រថៃដែរបាទចល័តដើម្បីទៅប្រកួតជុំវិញប្រទេសផងប្រកួតនៅក្នុងប្រទេសផងបាទហើយអែមលីធូបាទ
นี่คือเจลเลอร์ตีปีหายแต่อามิโทเตอร์ประกวดจมูกกะลาคอมอปีโปรเตกราหายมันแมนเนี่ยทำไมเจ๊คือเนี่ยดอดได้บัดประวัติประกวดจราบโดยจะบันจุนเรียบจูนในมณีบันไดทาสุพมทองบางหรืออามิโทอามิโทประวัติประกวดจราบเจียงอามิโทนี่คือมวยรอยปรำมวยดองเนี่ยไปสับมวยดองจันมาเพย์มวยดองสมาบุญดองดัวกูประกวดอ้อยสันลับดับดองบัดต่อไปได้สุพมทองบางประกวดบันไปสับดองเนี่ยจับสบายดองจันปรำปีดองดัวกูประกวดอ้อยสันลับมาเพย์ปรำดองบัดทวีจะบัดแต่ในประเทศลาวมันเซอร์มีนกาประกวดเจียเรียงรอสัปดาห์โดยในบริเจรจักรกัมพูชีกับเฟิร์มแมนกับบรรดาเกล้าก็สุพมทองบางนี่คืออาซาเจนต่อไว้ในตามเจียดานจราบนี่ประจำปอดมีนแต่รูปเก็บตัวบานประดอนหมอกกรมการเงินตุนตัว CTN บัดให้อาญาประดานหลักนิติมูลนี่คือต้องไปจะเลยเทศน์ในปล่อยชุมบอยกีฬาโกของปูตุ่มปูขนงเปรฮริเจนจากกัมพูชีบาดเชียนมวยบานกันลองพัตเตอร์บันซอลันุสาวรีจราจำรามันนึ่งมีแต่งชิ้นแรกมีแต่งจ้างจากกีฬาโกกัมพูชีแล้วนี่จะประดามปีกูที่กูจะจิตจำรวมกันเอาคเนียตักตีมวยรอดวัดกูอันตรายจิตตีมวยตักตีมวยบังโกลกระห้องเสื้อพรมทองบางบังโกลคิ้วไอมริโตจมลูกเนียขนงประเภทตะงน55กิโลกรัมบาทคือกูซองสักลึกมุนแอมลีโทจันปันตุเสื้อพรมทองบางมาชนามกับเราประเตอร์หัดกับบัจคนบาทจานบาทตอดมันเตอร์เรียงล้วนแอมลีโทแทะเวงแต่มือสั่นหัดตาปูเริ่มปนาก็มันตาเรียงขลุ่นแค่มาเชิงเรียงชงมุนยิงมุนมันได้ทองบางลีโทก็มันตอนตอบแค่มาเชิงไปโดยเนี่ยสมกบปีมุ้ยละมองแค่มาเชิงสนามเดียดทองบางลูกบาลกล้ำจะรอได้ตัดเชิงกล้ำตัดเพลงไทยมวยเดียดจะรอได้ตัดเชิงซองแค่เชิงวิ่งมาร้องก็แทะจะตายกดมวยมวยท่าท่าบ่ะมันตอนกดเอาได้กู้ระบอกล้วนชื่อครั้งนานาเด็บบัดจังมือถ้าตาตัดเพลงการตัดน้ำการคิดอย่างน่ะเลยโหไปจับดาวมินบดาบดาจับดาวเพลินลงตะพิบุตรตัดเพลงสี่เรือนทุนมันใจปีทองบางตัดมาเจอสนามเวงทุนใจใจจับดาวทุนใจจมันตึ๊กไทยมาจึงรอยยีช่วยวัดช่วยมาได้ปีทองบางระหามเหม็นเต้นช่วยทองตัวเองแต่บัดขาวเมียนโดยเคลียบาดงวดบัดจำลองโอ้โหจดมาเจียงเรียนทุนแต่จะจ้องมาเจียงตัวเองอยู่โรงจวบเรียนจังกลุ่มพัวบันเต็งจดมาเจียงมาเนี้ยแค่มาเจียงเทียบไปแอมลิโทแกะดำปีทองบางแกะมาเจียงช่วยตัวเองไปสนามโจพัวช่วยกดแทมทองบางมันจะลาดีตัวใดตัดจึงใดเหมือนตอนเจงเด้จับจึงไปแล้วเจงตะเวงบาดโรลูนโจลแต่ทองบางแค่ตุ๊บลีโทวัดเวงตัดสนามจึงกล้ามรวมจวบจับเวงมันตอนมินกาเอาปลาจึงกวงให้หนังไก่เด้จะรอใดตัดจึงจับจึงวัดจำจังจึงนี้มาได้ที่แอมลีโทตัดมาจึงโยนได้แล้วมันทอยช่างไงไปได้สำหรับแอมลิโทวัดช่วยมาได้บ้างดาวสกัดขมช่วยมาได้เว้ยตกมาจากกรุงไทยส่งมาได้ไทยมาจึงก็วัดไปกระจายหลังจบจับลมมุมเฟลมาเซนจับน้ำกระดาษคาเฟ่ซีอินวันครีมมี่เดลเลจจัสมโตเดลันบ้านมวยตะบางก็ลองพัดเตอร์
am Lee Tho Som Song Sak Le Sue Phum Thong Bang Tuk Ti Pi Bangkok Krahom Sue Phum Thong Bang Bangkok Khieu Am Lee Tho Cambodia Prakut Chmuoy Lang Chap Dam Tuk Ti Doi Chi Rieng Dang Chat Khnie Chra Dai Ba Mun Som Chai De Mne Tot Mne Wat Pi Dai Thai Ma Jeung Vi Am Lee Tho Mai Ba Dai Tham Tiet Pa Bok Khum Am Lee Tho Rieng Sa Krut Pot Veng Sue Phum Thong Bang Sa Lang Sa Jeung Kram De มันใช้มือไปแอมลิโต้ตดมาเจียงวิจำจองยมอสสนามช่วงแกใจตัวตบแทะมาเจียงซองตะเวงที่แอมลิโต้สื่อผมร้องบ้างตดช่วงตบตดสนามซองเวงลำบากคุ้มแทมสนามอะไรปับปกปลอกคุ้มอ๋อเล่นโหจับดาวความโตรดแอมลิโต้แอมลิโต้เมื่อเจอดูจิมินตึกจัดเคลียร์คลามาเจอปีใดจำคุ้มปัดมาไกลจำคุ้มตะเกียเสื้อผมร้องบ้างเหมือนสลับตีเดินตั้งยมโหนึงรอนะกำลังมุกหายตัดเชือกเราบุยบุยต้องมีปีใดออกมาเมื่อเติร์ดเชือกซ่อมกำลังและกำลังหรือก็ยังน่ามาตัดตั้งตาตัดเวงโรงคมจบแทะสนามทายเดียดแอมลิโทเทวิงแทะไทมูเจียดรองตะบัดใจที่มันจะแอมลิโทออกมาแทะจบดาโจลกำเงยแอมลิโทปัดมาไกลแอมลิโทแย่งจามเยิ้มมันได้ในดังคมยกวัดมาได้ปัดมาไกลแค่มาเจอพี่แอมลิโทเรื่องขนันเสือพงทองบางสบายแต่บาดเลือกหมดจันมาต่อจัดเลือกนี่ประจัดหาหนึ่งเพื่อเสือพงทองบางตั้งตีสมัติพิพิธภัณฑ์บาดมาจากสายกวัดห้าสิบบนกิโลกรัมมวยไม่รู้แต่ตัดเวงจับเจอกลัวเจนจะเป็นสนามมาได้แค่มาเจอไอ้กรอยทองบางตัดมาเจอเวงพี่แอมลิโทรงสมองเลือกจะกวงเวงออกจะกวงสนามต้องมาจะกวงเวงรุนจังเจ็ดเวงพี่ทองบางตัดเวงทองบางโอ้ยกดตาแอมลิโทแอดเจงกลายตรงเดือดตามจะไว้ปีใบใดทองบางจำตุบทองบางมันเติมด้วยจีเรื่องดังเพาะมันเตะแต่จุนกลางอาเจียกาเจียนเลยทัวร์กูเพียงปีบัดมือเงยจะทานกาพร้อมตัวทำเป็นกล้าเกล้ากอบได้ยนต์ทำแบบนี้ก็เมียนพอไปจ่ายจ้าจับคลิปเรียงทางเลื้อระบายแข่งเวงปัดมาไกลช่วยปีจังไงปีทองบางไอ้ปีโทปีทอดปอจะกวงโอ้โหจะกวงลีโทจะกวงทองบางเป็นเชียงจะกวงลีโทปัตตาเรียงเตียบเชียงแต่ยังมาดาออกหนึ่งกวงบานปีจานคือเลยตรำเลยมาไปปรามไปดีที่ยงเราช่วยจะได้ปลายปีทองบางเช็ดช่วยไทยมาเจอเทียดไอ้ลีโทตั้งคุมดาวโจลไว้ตัดช่วยจับเชียงจบปัดมาไกลเอาปัดปัดมาไกลจิตปะเตอร์ไตตัดมาเจอแทมปัดมาไกลตะวันปีทองบางโอ้ยอามินเยือกเยือกเด็ดแข็งจังทำไมจะเราโจ้แข็งจังมือจิตปัดมาไกลปีไอ้บริโธปิดพอดบ้านมวยปลาจับตัดตีปีฮาร์บอททองบางนี่คือก็เมียนพลายอยู่กุ้งเราได้บัดแค่สมกุลปุยการสับจับดอลเพียบพลือสระสะอาดโดยจิตอากุนเปรย์รุมเออร์คอสเมตปลาเพียบตกจัดจินิกจากสมอคุนจากการปฏิทินนี่นอมหมกจูนหลกเนะดาวิเซลคาดในใจหลกเนะริติกบานกันติดร้านจมวยนังอัตราดำไลปิเซบัตรมันต่อตุสนาคูอันตรายจิตมวยจากตีใบบังโกกระห้องเสื้อพุ่มทองบางหมกปีประเทศลาวกัมพูชีมังกรเขียวแอมลีโทกูซองสักบัดปัดช่วยวัดสนามแอมลีโทอัดใส่ปลาเชียงเด็กกำลังคือโมสมาธิหมอกจ้องกระดับได้ถึงช่วยหนึ่งกรัมจุกวงตรวจรอทองบางไปต้องล้วนมินไปแอมลีโทไรเจ้าอัญญากระดาลช่วยสำรวจบันเต็กก็มันต่อการประกวดตบมันแอบมาเชียงทองบางแฉะจังแฉะซองเหมือนไปสตัมแอมช่วยปัดไก่เลือกไก่มรองปัดเดียดปัดอัดจังเดียดเช็ดจังของบางยืมเช็ดจังมาหน่อยแอมลิโทโจลเกียแต่แอมลิโทยืมโจลเกียไปปราไก่จุกวงหมองจุกวงแทนเดียดจุกวงเวงจะเนื้อจะเวงจะหมองจุกวงเวงไปกระนี้ทางเลือกกรีบเกลียวจ่อบ่อยปัดปุ๊บมาไก่จำปุ๊บก็ปุ๊บมาไก่เด็ดปุ๊บตรองตรองจำรองไก่ตรามมาบอกแอมลิโทแต่ของบางไม่ตะเกียงโจลเกียจุกวงเวงโอ้ยจะก็ตะกันหลักจุกวงปากบาดัวแอมลิโทจุกวงสนามเน่ทองบานนี่ก็รอได้จุกวงระวังเกยยิ้มถอยรอยละลุงเตสเดินมาใบโดนจับจับน้องปัดปัดใจเชิง
แอมริโคจะกวงจะกวงเวงแล้วไปจะเวงแต่ของมันจะมันก้อนไก่ไก่เวงได้แต่มันเตลือเจ็บอ่ะเตลือเตะต้องกลุ่นเมื่อเดอแอมริโคโดนเจียบปะโดไก่เมนเทนในจันล็อกแบกหน้าเพลย์ในตัดทีใบนี่ปัดไก่ดำจับจบจะกวงเวงจะกวงทองบางจะกวงทองบางหลุดจะแต่ไม่ต้องแอมริโคโดนการลายจะกวงโดนเจียบตัดเชียงเสือพรมทองบางบ้านบ้านซึ่งที่ไอ้มีโทษด้วนถูกด้วนเลยตายจิ้งแต่บ้านซึ่งยีทองบางด้วนด้วนเลยตาไก่แต่ไก่ตะเวนได้บ้านตัดน้ำโรยกจุ่มกวงจะแมนรุนจันตัดเวงแมนปีโรยปักจิ้งตะเวนแดงเปี้ยโอ้ยมีโทษจังสลดได้ไก่ปักไก่จับตะเวนโอ้ยยืนทับจิ้งกวงจิ้งกวงดีโทษจิ้งทองบางตัวจบโดเคลียร์แมนแดงในขนมจักรที่ใบนี่มันแมนทำมันมาคางเล็กยิ่งมาคางใหญ่คือตั้งโดยเคลียร์บาดเจ็บไปใช้จุกงระบอกทองบางนี่เทะระหันแมนแดงจุกงก่อนจับเป็นเป็นได้ตัดช่วยจับเกลียวเจิ้งระบายเจนจุ้งมรงแต่โลเต้มรงแต่โลเต้แต่ทองบางเจ็บไปกินโจจุกงระบอกทองบางมวยเจ็บจับจับกรีบกังเลือดจุกงลีโทตัวจบบาดจุกงโจจานแมนแดงแอมลีโทโจปีกับจับส่วนตัวระบอกสู้ผมทองบางผมดาโจลตัดเวงรองจบปลีโทตัดเวงตะเวงตะกองจับตะโกจึงมันจะเหี้ยงตุลมันเอาทั่วไปกันรับตักที่ใบตุสนาตักที่บุญสุพุ่มทองบางบังโกกระห้องกีฬากอล่าไอ้ปลีโทบังโกเขี้ยวกีฬากอกำปะเจี๊ยตัดมาเจิ้งซ่องมาเจิ้งดาวมาไรแทนเตียนบ่ทองบางดาวไหลถอยดาวไหลถอยปีใดระบอแอมลีโทโจลออฟจุกวงจุกวงจุกวงจะเตยจะหม้อเรียบลุยรู้ใกล้ปีแอมลีโทแต่โลเคชั่นนั้นมาใบจะช่วยแชมป์นอลจะช่วยแทนเตียนตัวมอยทองบางโจลแทนปีใดเตียนทองบางเลยแต่สวีสวาจับไอ้เกี้ยดำใบจะจุกวงลีโทรนจังแทบมาเจอช่วยบีทองบางตัดช่วยแทบจับเกลียวเจอกระเละตัววิ้งจุกวงปอกพอดตัดช่วยเรียงอัดจำปานเตลเป็นเด็บบัดรองจบเมื่อใดโจมัวช่วยมาเจอซองวิ้งปีใดระบอแอมลีโต้บัดใดช่วยโจมุกใดนำปลายมุกเดียดจับทางเลือกจบจุกวงลีโต้จุกวงทองบางกำรังแต่ไว้แทะจังแทะจังเรียงล้วนอ่อยเฮาโดยขี้ลีโต้เลยตะเกียงตัดสนามบัดไปก็จุกงช่วยปีทองบังจุกงช่วยมันดอลแจ๊ดนำมาเชื่อมเด็บแจ๊ดช่วยไทม์ดอลช่วยจุกงช่วยจ๊ะปีจังไงไอ้มีโทษปอกไปยาวบัดโจเกียจุกงโจเกียคือจันจุกงเสือผมทองบังตัดช่วยกิดพอดไปครองมาได้ไอ้มีโทษได้ตามแปะกระดาษเลยตะปูนเตียงกอบันจุกงบัดเรียบจำยะโดยเคลียกาปราจึงกวงบาดระบอนเนี่ยจังปีคือดาไอ้มิโทริงใจเปรียบตรองกับบัวบาดเป็นเช่นไรกาดักอ่อยปานปิ้งตั้งแต่ซื้อผมทองบ้านคือมันเซอร์มินจีการประมาณเด็กมือตีจังปราจับบัวตัดมาเนี่ยมาเจิ้งตัดสนามตามรถตัดช่วยไปไอ้มิโทเตียนซื้อผมทองบ้านเนื้อดำมันไอ้เนื้อไอ้ตกปานบาดจักพองตาพองโลดจะโลดแทะสนามจับเชือกไว้ตัวมุกวิ้งแต่ไว้มันดอลตัดช่วยไก่บกกระโดดจุกวงสนามทองวิ้งดีทองบ้างจุกวงช่วยจะวิ้งได้บาดตุสนาขยนคือกอดตามตานตุสนาอย่างจุกจัดตุระเมนเทนบาดนี่กูดีมวยนอซอลพรำกูเตียนกลุงกาประกวดกำปูเชิงไออาเซียนปีลดไปไก่พีแอมลิโธอยู่ผมทองบ้างติดพัดจังจับตัวจะรอจึงชุมจึงเจ้าเด็ดปัดมาเนี่ยมาจึงโรสมองจบแอบลิโทเยียรบตาไปยังไงแต่ซื้อผมต้องมาเจ๊เจ๊จะตบบัดมันเอาจะลอดไว้บันสำหรับเกรียบตาเด็ดดับปีนาทีจังไกรลิโทดาโจลตบมาจึงซองมาจึงกวงวิ่งตัวจบบัดจบจับตัวแต่จึงกุ้งบาดจึงกุ้งระบอสุดพรมทองบาง
นื้อแต่จะลัดตอนเปเปเลียตอนสถานการณ์แอมริโตสำหรับเตาปิจังไรจับมือเชื่อมเอาไปจงโจมปูเอาไปเลือกจอลับปูส่งกรุ๊ปไปเลยได้เมื่อไรเจ้บาทมันเมียนนะเมียนจันทนาปองไทม์เด็ดแอมริโตเราจะได้โจ๊ะตัดสมบูรณ์เลยทองบังทองบังแจ็คกระปั้นมากระปั้นนั่นคือโยเจียวช่วยระบอกเกตุลจังแก่ระบอกแอมริโตจบยุบบ่าไปเหมือนเดิมโยจะไปถอยโยถอยแอมริโตตามจะลบตามกัดระมวลปีไปจมน่าจะมาได้ชัวร์ใบบานบัดเจิงระบอกคือผมทองบางนั่นคือตุ๊กจังช่วยตุ๊กจังนำรอแต่ไวไกลก็ไวมันใจบัดอาโจลลดรองไว้ยืนระบอกเสือผมทองบางเจ็ดตุ๊บยาพนาลูกเตะสนุนบ่ไปแอมลีโทดาวโจลรออากาศไกลโลมิดเดิลเลือกยืนลดมาซองเว้นแต่ลดมันรำแต่ลดจับเด็ดบัดไก่ไก่จะกวงเว้นกัดปวลประจมปีจมรบตุ่มนึกมันเคยบัดบอยซาแต่กำลังกัดเหนียกลังเบ็ตัดเชิงจับเชิงบ้านตามมาได้โจลปัวลดไปมาได้จิตจะกุ้งหอยแอมมาได้โจลโอ้โหบัดสังกรบด้วยไปเลยแอมลีโทได้โวยนาทีจังกรอยแอมลีโทรอกะวัดเชิงจะกุ้งตบอยากหายตบมวยปัญญากระดานมาได้จิตไหมตัดเชิงจับเชิงบ้านเปลยจะเวงตัดเชิงเวงรองจะกุ้งแอนจะกุ้งทองบ้างบัดเหยียงกอบอับตรุ่งรองจะโลดเต๋อคะแนนโลดทอยได้โลดตัดเวงกุ้งตัวบ้านบ้านไอ้มีตัวชี้ยิ้มลายจะกุ้งเดิมบันดาบันดาตัดเชิงจิ๊กกงบาดหานลูกเนียปีชะน้ำลูกเนียมาลองเตี้ยคือสมกระซาจังท้องข้างบาดแอมมีโทกระทาโอ้ยเสือผมทองบ้างมันงี้นังทองจับตัวตัวเดบาดเสือผมทองบ้างก็เกิดไว้ได้ท่าแอมมีโทยแล้วนี่ด้วยจำรานเหมือนเต้นบาดปิ้งปรำตึกเนี่ยจังปีบานสู้เนียจับจ้องจับดำบาดร้องจำเจ้ากรมคือการตู้ตดตอนเนี่ยจังปีให้ลูกอุติธาหนึ่งทวยกาปลอกกาในรัฐพอจะเพลกาจุนลงเนี่ยบัดปูนี้บัดกัมพูชาคือสำหรับกีฬาก็แอมลีโทบัดอัตมีนาการดันดามโยมมาเรียนเรียนปิศาพันใดเตะโบธาสราพันใดมีแหล่งคันมุ่งกีฬาบอลสัญญากีฬาก็กัมพูชาประดุลกูประกุรอยสลับปีตักมวยรอยตักใบบรรทบีไอมลีโทนิเตอร์ลูกแนนของบานตัวสนาชดตีปีระเวียงลงสุพีนังกีฬากอฟ้านำโชคกิตทวีบานนี่จะรูปเพียบยืดกระลองเตอร์ขนมตักปรำไอมลีโทชี้ยิ้มได้สมเปียดเหม็นเต้นแต่เลือเสื้อพรมทองบางแต่กูเอ้ยก็สมกอลท่ากีฬากอเสื้อพรมทองบางก่อนใจจะลัดบ่าใจจะลัดพลาพลาตีพลาดองขลุ่นแต่บอกว่าช่วยสนามกรุ๊ปหลังสระจังไอ้ลุยทบบาดเป็นแดนบาดร้องได้ช่วยกระโดดมาสนามร้องได้สนามกระโดดมาช่วยยังได้คือบานตรมแต่ดังตามบาดแล้วนี่บังเกิลกระห้องเสื้อผมทองบางฉันเนี่ยจะเลิกตีปีเลยไอ้ลุยทบไอ้กิตาการเป็นบอกกีฬาโกลาลที่คือมีการต่อเตียงเราในบรรดาชนทุกกรรมเจียนเดียร์เราจะยกกรุงพนมเป็นบริจาคกรรมเจียนเกมต่อแต่บางตัวชี้อยู่เนี่ยปาราจีมาดองนาเนลไลเต้บ้านไทยฟ้าบอสันไตแก้มหาสนาประเทศเดียร์ฮุนแซนในยุโรปไทยในบริจาคในจักรกรรมเจียนหนึ่งลูกชมเตี้ยวกติประเทศบันเดอร์บุรีฮุนแซนชุนน้อยกีฬาต่อแต่งปีในขนมเนี้ยมวยป้อนดอลลาร์สหรัฐอเมริกาLadies and gentlemen, to present the winner's plate, please welcome the Deputy General Manager of CTN, Mr. Lim Khun Srun, and on behalf of the Prime Minister of Cambodia, Mr. Ma Sarai. Kong Tiep, Men Yuha, and Pen Sutai, and your referee is Sok Pachay.
บังกลกระห้องเลี้ยขาวปอกระห้องชนดสออายุมาให้บุญชนำกำปูมวยไม้เจ็ดสับปรำใบตุ่มเงินหกสับปรำกิโลกรัมทุลประกวดจำนวนแปดสับประมวยดองชนะหกสับดองใจมาให้ดองสมาประมวยดองดูได้กูเอาสำหรับมาให้ประใบดองเชื่อกีฬาก่อมอปิคลับกีฬาประสารวันกีฬามีนสรกกำนัดเนื้อภูมิสวายกุ้งคมอ่อนลงวุลสรกสังไก่แขกบัดดังบองกรูบงหัดลูกล้องสารวันลูกลูกใส่เนียนกันยาสูงในน้อมไอสกอลกีฬาก่อในบริจีนในจักรกัมพูชีได้ได้จึงคงเต็มล้องสุพีIn the red corner, wearing the red trunks and the red gloves, he is 24 years old, stands 178 centimeters tall, and weighed in at 65.3 kilograms. With a record of 86 fights, with 60 wins, 20 losses, and 6 draws, with 28 stoppages to his credit, trained by Long Salavorn at the Salavorn Sporting Club.From Battambang, Cambodia, ladies and gentlemen, please welcome the ginseng wine 65 kilograms CTN champion, Long Sophie. Bongkul Kiu, Sliak Khao Poh Kiu Chanot Sa, Ayuk Dap Pramuon Chanam, Kampuh Mui Mai Pat Samui, Tom Ngun Hok Sa Pramui Chek Pramui Kilogram, Lo Prakut Chumnun Chet Sa Pram Dong, Chine Hok Sa Pram Bai Dong,จังประมวยดองสมาร์มวยดองดูได้กู้อ้อยสำหรับปีดองเชื่อกีฬาก่อมอปีคลับกีฬาประดัลละไม้ก็สมวยประเทศไทยกรุ๊ปบังหัดลูกรัสบิลลูกลูกใส่เนียนกันยาสูงในน้อมอ้อยสกอลคลาโรคันกระยำเนี่ยขังตะบงประเทศไทยฟ้านำโชคกิตวีIn the blue corner to my left, wearing the blue gloves and the blue trunks, 19 years of age, 181 centimeters tall, and weighing in for tonight's bout at 66.6 kilograms, with a record of 75 fights, with 68 wins, 6 losses, and 1 draw, with 2 wins coming by knockout, trained by Ralph Beal at the WMC Lamai Camp Koh Samui, from the Kingdom of Thailand, please welcome...The Leopard of the South, Pha Nam Chu. Chiu Bun Tong, Song Pakul, Chun Dal Kana Kamaka, Riep Cham Ka Prakun. Bat, Noi Da Lung Nea Ban Triep Pi Ka Otesaniem Pi Samna. Bat, Lok Echitha, Kuro Chi Lok, Aaron Levaton Hai.มีสมาชิกพิรุณประจำปีบาทกีฬาก็ฟานำโชคเกียรติฟีนี่อัดแต่มอบกุศลในขนมปริจิตรจากกัมพูชีเต้บาทนี้จัดตุ๊กตาเจริญที่มุ้ยเจียกาดอดูบอบอีสาวิเจียคุณจะมุ้ยหนึ่งลงสุพีบาทขณะนั้นลงสุพีบังกลกระห้องตัวประกุศลจะมุ้ยหนึ่งบอร์เต้เลิกจองกรายคือเลิกส่งเวียนซีทีเอ็นเนี่ยบาทแสดงกีฬาก็จุดเจ็ดมาเลบาทมาเลก็เมียนใบกุลประกวดบาทจะเดียงมึงยืนได้ขณะนั้นกีฬาก็มาเล่ก็สู้จะมวยลงสปีบ้านแต่ปีจะเตะบาทลงสปีนี้จะซ้อมก็ยืนมาจ่าใส่กระวัดสราแผ่นดินลงการประกวดกระลองเต๋อในขนมประเภทจำนวนทบสปรัมปีกิโลกรัมบาทแต่การลุกคือประกวดแบบได้ปลดจะมวยปดชายหรือที่ลงสปีกับบ้านแต่ตัวใจจำเนี่ยบาทกลายเป็นได้ชนะปดชายหรือที่ให้ก็สมซาจะมวยเรียมทองลาอุซินาตบาดตัวทันลงสปิงตลอดปะลาอุซินาตในขนมกาประกวดตลอดมอให้จองกร้อยพอดประกวดใบปัจเพียบธรรมดาก็สมาคืนจะมวยลาอุซินาตบาดปะลงสปิงมิจฉาใจวัดสาพันไดบัสันเดียมีหลักการประดูกีฬาก็ฟานำโชคระบาดไทยบาดเอาสำหรับปีตักมวยดอกตักใบก่อนนึงบ้านประตูตะประมวยเลียนเรียลปีสราพันไดของนายบาดีกิจการองค์กรโฆษณาระบอยเย็นดีน่านังประกวดจมูกกีฬาก็สมบูรณ์วงซานังเปิลปันก็ปีประจอบคู่ในเตอร์บาดสมบูรณ์วงซาทลอบปันประกวดจมูกแซนดัตตี้
บาดอะไรนี่เย็นนี่นะสมดาเปียมาดอได้ที่นักประดามาปีคลับแต่มวยมาการถวายบังคุมครูรบกีฬาก่อฟานำโชคกิจทีมันมันนี่คือติดตามกบัยกุลในกลุ่มบันสกัดปีสลากุลในประเทศไทยบัดปีกีฬาก็มาปีคลับประดาลาไม่แล้วก็สมุยบัดก็สมุยนั่นคือประชุมโดยเนปประดาลมันทาไทยที่บัดก็สมุยนั่นคือประชุมโดยเนปประดาลระบายระบายมาปีสเตอร์แต่ปีจุ่มมันปีพบโลกบัดก็ได้กินตัวจะเติร์ดประดาลไอ้ยินส่งเรียนกีฬานะทีนู้นบัดพิธีรมละกนครูบ้านบรรจบสำหรับการในนวมปีอัญญากันดาในขนมกูอันตรายเจ็ดปีนี้คือหลุดสกิจใจอภิสารบ้านในแต่งปีคือพบเนติตัวบัตรรองทับลงจะพีประกวดวันไปสับประมวยดองไอ้ฟานำโชคประกวดบ้านจัดสับประมดองคนใดอภิสารในการพูดอะไรคู่สลับนั่นคือลงจะพีจราบจราเหมือนแตนไว้ได้กู้ไอ้สลับเลยต้องมาเผยผมไปดองขณะได้ฟ้าน้ำชกบัดไปได้กู้ไอ้สลับตรงแต่ปีดองปนอเพี้ยกลางเกต่อสู้บานปิงตามจับสมโภชกลาโกไทยคือระงมบัดพิจารณาบันไดกลาโกกัมพูชีมีนสเตอร์แต่กรุบสนิทบัดอันนี้มันตัวชนะแต่มาดองในพ่อต่างแก่สลายคือพรำตักแนนาโทบานรึงมอมเจียงแนนาไปเจ็บบานจานเจียงแนนาสำลังโรคโกดาวบานลอเจียงบังโกกระห้องลงสุพีบังโกขิ้วฟ้านำโชคจับจึงตกไปจึงส่องไปจุ้งไทยมาได้ไปลงสุพีเรียงอะไรยมใจชาอีบุจังจะเล่าเปลี่ยนไปเจ้าเองแนะเพียงยมได้แนะเพียงยมตัดแตกกังกรามฟ้านำโชคได้ใจช่วยกันเรื่อยน้องสุธีก็ได้ไรมาเวงได้ไรกาเซ่ตัดเวงเกียร์จึงใช้ตัดมาจึงเวงเวงยังลุกมาได้ตัวจีกับยาวจึงลุกเอ้ยตัดมาจึงสนามเราไปได้ละใบใจจะตบไปเวงเรียงล้วนแต่ช่วยจะได้กระบอกหายจึงตรองตรองจะไปแต่ลองสุธีกระบอกหายคือตัวแต่หายเกลียดนะตัวปีนี่คือลองสุธีกับพูดมาไม่จะตัดผมไปบ้านไอ้ฟ้าน้ำชกบ้านตัวปูมาไม่ไปด้วยก็ไปไปช่วยลองสุพีกรอนแต่ท่าจุ่มหัวบอกกิริเก่าได้จะได้ช่วยตัวมุกเรื่อยๆได้ช่วยแทนเพียรแค่สนามแล้วก็ฟ้าน้ำชกชี้ยิบตอนกรอบกายจะตัวมันกระแตเทรดปัดไก่ตกคุ้มโง่จะได้ช่วยไว้เรียกล้วนจะโลจึงทางไทยแค่ทำไปเชียร์สองปีได้ลองสุพีจะช่วยจะได้ช่วยจะได้ช่วยช่วยตัดช่วยจะลงสุพีฟ้าน้ำชกจะได้ช่วยจะได้ชนะที่ตัดช่วยกองสมองเจอช่วยเด็กชายปลาช่วยตามประตอนใจใจตั้งใจแมนดมแต่ในใจหายตามปลายแขนยึดช่วยปีได้หายปีลงสุพีมันยุ่งจะเลยจะลากองฟ้าน้ำชกตอนหอบหายแต่ที่ฟ้าน้ำชกบัดเมื่อดาร้อนทั้งแรงแต่เดือดได้แต่ตัวในการแรงไปเปลี่ยนแต่นี่คือเกียร์จุดสั่งในการประตูระบอลเนี่ยประดาระบาดแต่ตามเอาไว้ในกลุ่มเปลี่ยนตัดประดาดาริชประดาตัดช่วยดาริชช่วยตัดช่วยแทนเปลี่ยนดาริชช่วยตัดสนามมาชอบช่วยมาชอบสนามป้านำโชว์ตัดช่วยจอมวิ่งตัดช่วยมาเจอเปลี่ยนลงสตีกันพับบาดมาซอยตายต้องเป็นที่ยงรายของตะกุยดาริชช่วยแจช่วยคือไว้ไปเก็บสกัดเพลย์จัดเตลเลอร์ฟ้านำโชคกิจวีนั่นได้เดือดเดือดไปสนามแล้วได้จับน้องโอ้ยกรอนแต่ไก่ตันเต็กกะลาก็ไทยกันดูต้องจับโม่ได้ด้วยเด้บ้านเหมือนแม่ตรึงเหมือนไก่ก็หยุดดวงไอเด้เวงแกร้องแกร้องกดกร้องกดกันอาเจียยุติธรรมฟ้านำโชคบ้านคุณตุ้มได้สตาร์ปีติดติดกับน้องกะทิกับทามันมัดยืนตุ้มแจ้งเวจับจืดปัดปากไก่ถอดดีจับหรือตุ้มเบาของเราแต่ตอนเป็นจะจับบ
บาดนี้เกี่ยวรูปเพียบยืดตักตีมวยขณะได้จึงช่วยบอลลงสุพีดาวเวลาก็ไทยก็จับสองมาจึงวิ่งบาดคือสมองโอ้จำปิงดามตรุงบอลลงสุพีบาดนี้กรอนตายเกี่ยวสีดำบงดำบงนั่งตักมวยสังคมปลาแผ่นได้ยาซาแผ่นได้ซ้อมปีนสันบางแต่งช้างบางแต่งเปิดสุพีปลาแผ่นได้รูจิตบินในเชื้อแต่สมองคนบุรีวิมีนพลุ่มเป็นลมในท่านในสุพรรณมงคลสมองคนในสคาเฟ่สี่อินวอนริชแอนอารอมาการแต่ช่วยฉันจีมุนจำเริ่มไว้บรรทายนำเนี่ยจูเจ็ดดูเจ็ดตราช่วยฉันคือในสคาเฟ่สี่อินวอนคิมีเดลัน โจดังทีปีดูออนตราจีดลงสุพีบังโกกระห้องปัดประกุดชมวยป้านำโชคเกียรติบังโกเกียวมาปีก็สมวยประเทศไทยบาดลงสุพีในแต่ลุ้นในยุทธศาสตร์ได้บาดบัวยุทธศาสตร์นี้การปิดตัดทีมุ่งเกิดมือบาดหล่อคือกดเรื่อยๆบาดไทยนุ่งแต่ได้ช่วยเตือนเรื่อยๆจะเริ่มบุกระบาดฟ้านำโชคฟ้านำโชคเชิงทุ่มทุ่มบาดในกระพงในจะลังเชิงระบาดลงสุพีได้จับมือจังหวะในการไวระบาดในแต่ปีเนี่ยบาดจะเล่าปัตตาซามจะเป็นตีเลยลงสุพีเกี่ยมแฉะจะน้ำจะรอไต่พองจังเชิงพองจังไต่พองมาบัดช็อตครั้งไทยจับตุ้มแฉะจับจับเจอพลมาไหนจับเจอภาษาที่ปักไก่เนี่ยอดปอดเตะลงสุดลงสุดทีมันตรมแต่โยไตรุนก็ลังมือคุ้มติดเชี่ยระบอกฟ้าน้ำโชคได้หนึ่งบัดจะได้ช่วยโยมกตัดช่วยไทยมวยเตียนตัดช่วยบัดไต่จังก็ตัดน้ำไว้ตรมตัดช่วยเบี้ยฟ้าน้ำโชคบัดตัดช่วยบัดคุ้มตัดช่วยฟ้าน้ำโชคมวยเตะจำลังแต่เชิงกล้อมช่วยโยมกเตียนบัดช่วยโยมกเตียนเวงตัวแต่ฟ้าน้ำโชคลึกเหนือส่วนไอจุดบัดเรียงล้อมบุญโจรกราไตได้ไอ้ลงสุพีตุ๊บไปเชื่อมันทุ่นก็มันได้โจรกราลงสุพีตอดปีเยอะตัดมาเจอเยอะไปเยอะแพ้ไปไหนเนี่ยตัดน้ำตองไปตีฟ้าน้ำโชคตัดน้ำโรยจบตัดน้ำไปหมัดปั่นเป็นรอไปลงสุพีแต่ฟ้าน้ำโชคก็จันเจืองไปมาได้ใบมันตัดได้ช่วยแฉะสนามฟ้าน้ำโชคหาโดยเจตงอมบันไดจันเตะนี่จมเกาขลุ่นจับเมียข้างเลื้อโดยจุกงจุกงเวงลงสุพีบัดผมพกหนึ่งลื้อระบอกฟ้าน้ำโชคพกลื้อยึดฟ้าน้ำโชคก็ใจร้ายบัดสำลังมือเรียงขลุ่นหลบจมกุเจยเคยท้าดำนาเนี่ยคือเมียนแต่บังไปเติมรอบัดโยกจะจบตะเป็นแดนดีกลากรไทยในกลากรลาวแต่จมพกดูชนะในเครื่องบรรทุกพลาสติกประเภทตบซองเดียมันเนี่ยมาดองจะได้ช่วยบีลงสุพีจะตามไทยมุ่งเจ็ดโจมปัวจะช่วยไทยมุ่งเจ็ดฟ้าน้ำชมร้องตาโรยเชื่อมแจ๊ะแจ๊ะมันใจตัวลงสุพีสำคัญคือเกลาก็ได้ใจมุ่นบาดแต่ตอนนั้นใจมุ่นถ้วยคู่ประกวดระบอกล้วนคือแจ๊ะฟ้าธรรมราชันมาเต็นแล้วนี่จะคุ้งระบอกฟ้าน้ำชมจะได้ช่วยแทนเดียน้ำมาดองตัดซองตัวเองลงสุพีเจ็ดถอยทอดตัดไก่ตรองที่ลงสุพีไปจะคุ้มบาดมวยจะลงสุพีฮะโดยจะจังปลาไก่มาดองไงบาดมวยจะฟ้าน้ำชกเลยจะตามมาเด็ดเดือดดูยูเลียนอันตาตะลงสุพีดำเบลลงสุพีขึ้นต้นกันนั่นมาได้ไปจะไว้มันเตยเต้ฟ้าน้ำชกไว้ปัวที่ลงสุพีไปช่วยตัดช่วยมวยตัดไปจบตัดเชียงสนามมาดองที่ลงสุพีไอ้ฝั่งเหนือฟ้าน้ำชกจับยังตัวเป็นจับตะปีบัดตีตึกกับเราพัดเตยนี่จิกากำลังใส่ดมระเบาวอนวีว่ามาจากสายกระวัดพิภพโลก ISKA ได้ตรึงประกวดจมุยกะลากอไทยในขนมกูตีประมุยคือกะลากอสุรสะเด็กลีบัดกะลากอได้มีราศีนิมทัดได้ไทยหรือมวยก่อฟ้านำโชคบังโกลเคียวนี่แจ้แต่ปนังเต้บัดประทาปีตึกกับลองเตยคือกอดมันตรำแต่โชรงกันนับใดช่วยยีราบอลงสุพีจราบเหม็นแต่บัดประตูไม่จีมันเตาปิ้งก็บันไดบอลยีปีกาลาวปุ้งอะไรตัวนิดมาคือลงสุพีลาวปุ้งอะไรตัวนิดจราบบัดนี่คือเจกลากอไทยมีรูปเตี้ยแต่เตรียมคลุนเทอกาประคุณบัดคือคณะเอกสักวินกลัวจะเป็นปีตกที
ที่ใบร้อยสี่บ้านโจลดาวตึกที่ใบกูไอกูอันตรายเจ็ดที่ปีลองสพีมังกรกรอบทางกัมพูชีบ้านนำโชคเกียรติมังกรเที่ยวทางไทยบ้านสำนึกเติมบ้านต่อสลายที่มันต่อเตี้ยในตรงตึกที่ใบนี่กวาดบรรดาบรรดาไปลองสพีตกกรอบปีเยอะมันเกิดตกเลยเป็นเมื่อจังเบื่อจับเยอะเกี่ยวเกี่ยวกรอบแต่ที่มันดุลกริบขังเลยจบจิ้มวงลงสุดพีบ่ะตอนนั้นลางเบาเคลียจักโอ้โหเป็นมาจังตันนี่ลงสุดพีต่อเมนแดนในเฟดได้จะพ่อจังตันนี่โดนจิ้มวงเรียวเบลลี่ตบไปเจอไปลงสุดพีอัมมัดแฮมตดช่วยซองคอยทอดกระช่วยโจมกกระช่วยตัววิญญาณล้วนแทะน้ำจับโยงตดแต่ลงสุดพีเอาบางปีได้ยินบอกแล้วจิ้มวงเรียวลงสุดพีจุดกุ้งช่วยปานพลุจุดกุ้งนำลงตะพีการจ่อหลังปาจังตะลีจักเวช่วยซองเวจุดกุ้งนำลงตะพีจุดกุ้งช่วยปานพลุลงตะพีจับไปจุดกุ้งนำเตียนอ่อนนะจุดกุ้งนำเตียนปิงจุดกุ้งช่วยปิงโอ้โหจังตะลีระบอกปานพลุเกียรติจับกันจังตะลีชนะพร้อมเปลี่ยนเปลี่ยนกระช่วยมาลงตะพีหรือเมื่อกับปานพลุบัดโรดแต่ลูกไฟมันใช้เงินทางแต่ลงสุพีใจเลื่อนไปกับทางลาได้ลงสุพีว่าใจลงเฟื่องใจลงกระนำโรดแต่จันลึกขึ้นหายใจจะมาละอ้อมวยก่อนดีบ้าได้แต่อันนี้คือเกียร์จันทร์ตาเต็มเต็มแล้วก็เวลาก็อยากนำเราจับไปมานำโชคสำหรับตัดจึงเฟื่องลงสุพีจับเอาจุดหวงรับดีมาได้จุดหวงเฟื่องลงสุพีจุดหวงเฟื่องเวงมานำโชคลงสุพีอย่างยิ้มตัวตู้กับอปีเปรมตะบันตัวสนามตัวบ้านนี่คือนายโยเซ่ตัวตู้กับอลาวได้เตรียมตัวตู้ตัวก้าวโอ้ยโจกกระไดที่ลงตัวพีโดนเย็บตกใจมวยตรวจปอกเงี้ยจังจับบอลลงตัวพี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 โอ้ยปูนจิ้งโกงเงินแน่นแน่นปัดแต่มานำโชว์โดยการจัดจิ้งโกงปอกเงินจมหัวเลยนึงจิ้มกองลงกระพีเตียนมาที่นี่แก้ไปกูเลยเตียนรุนโตจันทร์เต็มรุนโตจันทร์เต็มเท่าทำที่ได้กูเก็บไม่ได้จิ้มกองอ่อนนะไม่ได้เจอหลงเงินไม่ช่วยเงินลงกระพีจับกันตกเจริญแต่ให้ไก่ปอกตกทุกเหี้ยก็มาจิ้มกองมาหนักโจเลยจิ้มกองลงกระพีได้โอ้โหจังจะไปดีกูจันทร์แม่แดงโตเก็บไม่กงเกียร์กงเล่นหัวกับการเชื่อมแล้วลูกีจะรับตัวเองรับกุ้งเวกเลือกตัวจุดจุดกองเรียนล้วนจุดกองเอาตัวพี่บาดเป็นมาเป็นแดงคนกระจายจะไปเด็กตั้งบาดใบตะกลองพัฒนาเรียงลองสุพีนังฟ้านำโชคเกียรติตรองนี้คือจะกลายช็อกไก่หรือเปล่าลองสุพีบาดกรอนแต่จำกองขลุ่นบาดจับดาวปีฟ้านำโชคลองสุพีก็ไตรติดตัวปีอยู่ดวงตรองนี้คือปิงตอนนะเว้ยบกเมื่อเยียดก็มันแต่มันปิงในจุดคุ้งดำปีอยู่ดวงดำโบงเลยบาดก็จะติดตลอดหรือเปล่าเนี่ยประดาวกับมือเชียร์ลองสุพีไม่จะใช้กระบาดตราทางใดการสับดาวเพียบพื้นสระสะอาดโดยจัดสมกุลเปรย์หนุ่มเอ๋อคอสเมตดาวเพียบตกชัดเจนิกจากสมกุลแซลคาร์กัมพีนีนอมจูนดาวแซลคาร์ในใจลงในอริติบ้านกันแต่จราจรมูลดำไลอัตราอิเซแกรุมจ้องตัวไอ้มันเนี่ยเทียบกับกัมพูชีบ้านลงในประมาณถึงนั้นในกลางชุดกูดีปรับอันนี้มันมากูที่ปีตั้งที่บนสันลองสุพีมังกรกระห้องป้านำโชคเกียรติวีมังกรเกี้ยวจับดำดึงต่อยตาแต่กระบะยี่ชั้นนั่นบ่ากาเจงมึงไอ้เจงไอ้เลื่อนปีลองสุพีช่วยป้านำโชคสเตอร์ใจแก้มอย่างไรจุดกวงลองสุพีจุดกวงป้านำโชคโอ้โหจุดนี้จุดแมนล้อนะจำจังมีกระเพื่อโอ้ยจุดกวงจุดกวงนำโชคจุดกวงสุพีจุดกวงนำโชคจุดกวงสุพีจุดกวงนำโชคลุกเซ็งใจมาไป
รามปีลงกับพี่ตัดช่วยตัดช่วยไทยมูลเทียนนำโชคลงตัดช่วยตัวเองใจทอดตัดนำปีลงกับพี่บ้านไปผมรองจะปอดไก่แต่ลงกับพี่ประตูประท้อยบ้านจับนำจับนำตามมาจุกไก่ปุ๊บรุ่นใจไก่มาบรรทุกไว้โอ้ยมันตลบจนหลังอดบ้านเดียร์ยากระดานมาใบใหญ่บ้านดูดีกับเราพัตเตอร์กำลังมกใบปัวตะเวนเช็ดดำเช็ดดำวิ่งตลอดมาได้ปีได้ปีได้ระวังลงกับพี่รอดนะตีมาที่ไรจะกวงลงกับพี่จะกวงนำโชคจะกวงกับพี่ตัดตัดไปในโจ๊กจะกวงกับพี่รุนใจมันได้จ้ามจะไปเลยตกใจสนามตัดสมเพียรปานและเดลฟานับโชคกิจผู้ยังคลั่งบาดพร้อมการอุทนาปีชนะกันมอมกระบอกกระไรจุดดูกับพิธีเอซีจีเอ็นมัดน้ำถึงลงกับพิธีแจ๊ะน้ำแจ๊ะน้ำบาดรองแต่จับเยอะลงกับพิธีแจ๊ะแจ๊ะรอจังไปดองล้วนตะลักมุกตะลักมุกแต่ปัดคุมยอมปีฟานับโชคไปดองล้วนโตลาบจุดลงกับพิธีเบิ้งคอยเด็กคอยเด็กจับดาวุฒิปุ๊บกุ้งตรังมาเปล่าจุดเด็กจ้าต่อยแต่ฟานำทุกทิศดูเลือดไอ้กระช่วยกระช่วยไว้ดอกล้วนต้องอยู่ที่เคยดักล้วนเป็นอาการล้อกระช่วยโจรบกทิศบัดจุดกุ้งจุดกุ้งกระดำไปลงทุกทิศกุ้งช่วยลงทุกทีรุ่นเจนเต็กบัดรุ่นเจนนำไปโรกไหลจมพ่อนำไปไหลจะกวงบาดเดียดจะกวงบาดเดียดจะกวงบาดเดียดแน่นแน่นจะกวงบาดเดียดเสียงกดจะกวงไก่จะกวงจะกวงอะไรมาดิมาหนักจมตะเตยจมตะโกนจะกวงจะกวงกันไปก่อนจะกวงเวงมาปานนำโชคไอติดโชคมันจบจะกวงแต่ชาแต่เบอร์มันเลี้ยงเที่ยงแต่ลงกับพี่มันก็ได้อาการในรอบประตูดิจับตัวแดงลำไปแค่เวงไอ้ต้องตะกวนแต่ซ้อมจะขึ้นก็ได้ลองกับพี่ฮักกันตะลือฟ้านำโชคกุ้งกุ้งจงตะปูเนี่ยฟ้านำโชควิ่งตะดูเลยก็จำโฮกันละก็ไทยมันนี่คือมอมเอนเดนตัวไปจะเติร์นกระนั้นก็เป็นแต่ลงสุพีตกแต่ลงสุพีกายจับเชียงเหมือนเราเป็นหลักจะสะแบบนั้นหน่อยกุ้งกุ้งเป็นเป็นเทียบเอาตามตัวกันลงสุพีจากปากกาจมูกฉลาดในนงกาบบ้อหนึ่งจากนงกาเพื่อดำนาครบกระดิษะปากกาเลือดตีเพลียเปิดกำลังจากเอาก้นอีสคอมอีสคอมคือตีกรมหุ่นอินเทอร์เน็ตออฟไลเกนหนึ่งพุ่งยิงเกย์บอกว่าในกัมพูชีแต่สมอก้นบุรีวิมีพุ่งปิ้งมีลุ่มพุ่งกระดิษะนัดเวลาสุขเรียเวลาพลุหนึ่งแต่แหวนสำหรับปากกาพิเศษนี่บุรีวิมีพุ่งปิ้งดาวจูนจะพิเศษใบย่างเป็นเจ้าตำลายรถดอกเพริโรยเกาะพระมุนพรมแต่พรำเพริโรยอัตราการประโซนเพริโรยบริเวณมีพนมปิงคือจีกุมโรงอภิวัตรลงในท่านระบบกรมหุ่นลีหุกรบได้มีนาเซธานตามเพลย์จีสุราระเพื่อดำเนินประหารจีพรำตีปีรุ่งมูลข้าวโพดสิบทีตุลทรัพย์โซนเจ็ดพรำตีพรำมวยหกพรำตีพรำมวยโซนพรำไว้ส้มไก่ปรำปีเจ็ดปรำเจ็ดปรำปรำบุ้นห้าปรำปีบุรีวิมีพนมเป็งลงในท่านในสุดแผ่นบนมาตุสนาตะกี้ปรำจะตะกี้ก้อนเพียงลงตะกี้มังกรหอมดังฟ้าน้ำโชคเกียรติวีมังกรเกียรติบาไทยบัดตะบุ้นรองตะเตยไอโชบานลงตะกี้ปากแก้มเด่นปากแก้จับปะจับตลอดตะเร็จตลอดตะเร็จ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 มานำโชครองแต่ไว้จำกลายน้ำมือเด็กคนไอ้บัดฟองจบไว้มันเจ๋งจะหอยบาดเนี้ยไอ้ปลาสมาทำไมจะหล่อตบเคลียร์เล่นยังดักเคลียร์บาดไรจะไรจบกระบอกฟ้านำโชคโอ้กระลับซ้อส
ตอัตรึลงสุพีปกตะวินจะเชวงจะสนามไปลงสุพีตะเชวงตัดจึงกร้องไปข้างเลือตัดจึงกร้องไปข้างเลือมาน้ำชกตาเติมมินิเงยเตะอะไรที่รุนกอจังมาไหนโรยแต่จะรอจุดเก่าคุณได้ไงจะมาพ่อปานน้ำชกตวงตุลยังมันได้มาน้ำชกมุกจะดิ้นแต่ศิลปะน้ำตาเทียนเป็นแค่ประเทศไรบุญเล่นได้มาเป็นเด็กไทยรู้ปัจจัยอะไรนี่จิ๊กวงจิ๊กวงลองสุพีจิ๊กวงเวงจับประดามตังคมเรียงออกกำลังจานมันได้ลองสุพีตดเวยแต่มันตั้งฟ้าน้ำชงมันใจตอบบาดโดยซาได้คืนกำลังระบบฟ้าดำโชคโดยเจียเป็นกรอบติ๊กลงสุพีก็มันจะล้อมประเดประดาได้บาดคือทุกอกกาไหวมวยมวยฟ้าดำโชคบาดจีกับปาลฮอพิกอสมวยเมาบาดกึศทากีฬาโกกัมพูชาบาดเจียมัตต์เพียบไอตุ๊กตุ๊กที่บ้านแต่มันไปไปชนะไอ้นะบาดลงสุพีจักรใจกับบาดตราพันใดบ้าบ้านบางไฮติดได้อย่างละอ้อบัดมือยงมือจังบะระวังลงอยู่พิกรามันเดนจะโลได้เจงเฉียงจะโลเจงเจงใดบัดจะโลกร้อมไปเลยจะโลเลยไวกร้อมคือตื่นตามกาคิดเรฟเฟกซิเบิลระบอกกลางของลูกบีจับเจียมตดไปเจียงโรคจับตดไปจับสองวินโรคจอดทวยตั้งตั้งเจงตดมันโจ้สองจังลงอยู่พี่ไอ้ที่ถ้าประตูโจ้นี่มันเทน่าประดาเลยคุณยมหัดอยู่ไออารมณ์แท้จะโลเจือนไปใดบ้านไอเซนเพนจะพงกับฟุตแฟนขลุ่นเอาไปเตรียมทุกการประกวดในขนมกูตีใส่ตีก้นบ้านแล้วทำไปเย็นดีนะตั้งมาเจือนวัดจำกุลกกอโอ้ยเลิกดีฟ้านำโชคเกียรติวีดังหายปีบักกุนขมายบ้านฮ่าคือบ้านดาวกับลัดนาบ้านลองสพีบ้านบางหายในพิบลิทโลเอาปริมดบ้านประตูสนามตัวบาดคือสบายจัดอัปมาบาดจมูกนั่งจังหวะไวระบาดนวลดับปันประสบบาดบาดกูคราวคือจะการจุกเนรเวียงซื่อสมบูรณ์วงศาบาดประกวดจมูกเย็นดีนาได้สมบูรณ์วงศากาลปีปีชนะมุนบาดทรวจันเนี่ยมันแพ้ระบาดเย็นดีนาคือไซน์ดีทรวจันไซน์ดีอะไรนี้เยนีนาสมสะดองมือกลัวทาสมบูรณ์วงศานี่ก็มันธรรมดาได้บาดโลกาประกุดในขนมปฏิล้างก็โดยเจทลบโจประกุดฉลองดอนปริจินาจักไทยนี่จะกลายกลับซ้อระบบฟานำโชคเกียรติวิแต่สะอาดบาดแต่จอมกายจับเป็นแดนแต่นายคือเฉาะปีฟานำโชคบานมวยได้บานตรำแต่ปากกำพูนได้บาดเต้นกีฬาโกกับเชียร์หนึ่งกีฬาโกบอร์เต้คือบานตัวกาอุปธรรมปูปัวปีสมบัติอากาศมหาสนาประเดี๋ยวโจหงแสนบาดแต่ลูกตายแต่ช่วยกอนโตรอุปธรรมรอดพฤติกาประดานอันตรายจิตได้เรียบจำล้างเดินเลยส่งเปลี่ยนเป็นตัว CTN บาดอ๋อซาโต้ดอลบังโกลกรอฮอมล้องสุดที่ประตูเจย์จำแนกได้ประตูเลยบังโกลเขียวฟ้านำโชคกินปีกราคอนพอพริจินยะไทยน้อมในทางวิการได้ชื่ออำนาจดอกไหลทลาระบบสมดักอาเกะมหาสนาประเดี๋ยวโจหุ่นแสนนายกรัฐมนตรีในประเทศในจักรกัมพูชีหนึ่งลูกจุ่มติวกติประจำบันเด็ดบุรณีหุ่นแสนในทางวิการจูนตลอดกีฬาก็ในขนมวยเนี่ยมวยป้อนดอลลาร์สหรัฐอเมริกา Ladies and gentlemen to present the winners trophy please welcome to the ring from Paddy Carson Promotions Mr. Paddy CarsonAnd on behalf of the Prime Minister of Cambodia, Samdak Agak Maha Senapati Tsho Hun Sen, Mr. Pol Pibo, it has been announced that the Prime Minister will be paying every boxer $1,000.
បាទសូមអរគុណសូមរង់ចាំទស្សនាគ្រូបង្គោលខៀវសូមអភ័យទោសបាទបង្គោលក្រហមស្លៀកខោពណ៌ក្រហមឆ្នោតសអាយុ23ឆ្នាំកម្ពស់1.72ម៉ែត្រទម្ងន់57.5គីឡូក្រាមធ្លាប់ប្រកួតចំនួន52ដងឈ្នះ44ដងចាញ់8ដងផ្ដួលដៃគូប្រកួតឲ្យសន្លប់ចំនួន22ដងជាកីឡាករមកពីក្លឹបកីឡាប្រដាល់ខ្វាន់ឆាស៊ីកុនស្រុកកំណើតនៅប្រទេសឡាវគ្រូបង្ហាត់លោកកម្មណាត់លោកស្រីនាងកញ្ញាសូមណែនាំឲ្យស្គាល់ម្ចាស់មេដៃមាសស៊ីហ្គេមសម្បូនវង្សា In the red corner wearing the red gloves and the red trunks 23 years of age, standing 172 centimeters tall and weighing in at 57.5 kilograms, with a record of 52 fights, with 44 victories and 8 losses, with 22 victories by knockout, trained by Kamanat at the Kwancha Siko Club in Vientiane, from the Lao People's Democratic Republic, the SEA Games gold medalist, Sambun Bongsa! បង្គោលខៀវស្លៀកខោពណ៌ខៀវឆ្នោតសអាយុ19ឆ្នាំកម្ពស់1.68ម៉ែត្រទម្ងន់56.5គីឡូក្រាមធ្លាប់ប្រកួតចំនួន36ដងឈ្នះ35ដងចាញ់1ដងផ្ដួលដៃគូឲ្យសន្លប់ចំនួន15ដងជាកីឡាករមកពីក្លឹបកីឡាប្រដាល់ក្រសួងកសិកម្មមានស្រុកកំណើតនៅភូមិ2សង្កាត់ដងទុងក្រុងខេមរិនខេត្តកោះកុងគ្រូបង្ហាត់លោកងួននិតនិងលោកអេពូថងលោកស្រីនាងកញ្ញាសូមណែនាំឲ្យស្គាល់កូននាងកោះកុងជាឌីណា Fighting from the blue corner in the blue gloves and blue trunks 19 years old, standing 168 centimeters tall and weighing in at 56.5 kilograms, with a record of 36 fights, bringing 35 victories and none loss, with 15 victories coming by way of knockout, trained by A Pu Dong at the Ministry of Agriculture Boxing Club from Koh Kong, Cambodia. Ladies and gentlemen, please welcome the reigning 54 kilogram national champion of Cambodia, Yen Dina! Sum Chung, Kamavithi Chun Chabuh Kana Kamaka. បាទសូមជូនពីក្រុមនឹងទីមេត្រីតើតើឥឡូវនេះជាដល់គូអន្តរជាតិទី3ហើយរវាងបង្គោលក្រហមមកគឺជាកីឡាករមកពីប្រទេសឡាវគឺកីឡាករសម្បូនវង្សាចំណែកបង្គោលខៀវគឺកីឡាកររបស់ព្រះជាណាចក្រកម្ពុជាយើងគឺកីឡាករយ៉េនឌីណាបាទនេះគឺជាលើកទី2របស់កីឡាករបង្គោលក្រហមមកពីប្រទេសឡាវហើយគឺកីឡាករសម្បូនវង្សាដោយការពីប្រកួតលើកមុនចាញ់ក្រោមទ្វេដៃរបស់កីឡាករសែនរ៉ាឌីនៅក្នុងទឹកទី3ចំណែកបង្គោលខៀវរបស់ព្រះរាជាណាចក្រកម្ពុជាយើងវិញបាទគឺកីឡាករយ៉េនឌីណាកាលនេះគឺជាលើកដំបូងហើយដែលមកប្រកួតនៅ CTN សមគុណប្រាផានីប្រាផានីផ្សំពីយិនសិនបានតែឆាញ់បានទាំងពលធៀបប្រាផានីរសជាតិមានន័យជ្រៅសមអរគុណបុរីវិមានភ្នំពេញលំនៅឋាននៃសុភមង្គលសូមអរគុណ Nescafe 3-in-1 Rich and Aroma កាន់តែឈ្ងុយឆ្ងាញ់ជាងមុនជម្រើសថ្មីបន្ថែមសម្រាប់អ្នកចូលចិត្តរសជាតិស្រាលឈ្ងុយឆ្ងាញ់គឺ Nescafe 3-in-1 Creamy Delight
บาดยิงนักลากอตั้งปีบานสบายบุกกลุ่มครูบารุรอหายปกป้องแต่สตาร์บัลทันกะพิโลกันยากได้คือโลกลงสารวันบาสมเจนตุสนาบัดกูอันตรจิตตีใบตักตีมวยระเวบุงโกกระห้องสมบูรณ์วงซาบุงโกเคียวเจนดีนาบาสมบูรณ์วงซาบุงโกกระห้องจีกลาโกดามอกปีประเทศลาวทำไมบุงโกเคียวคือจีกลาโกมอกปีประเทศกัมพูชีจะช่วยอย่างระบอวงซาบาดีนาจีเลือกตีมวยหายดามอกประตูในสังเวียนซีจีอันนี้สมใจกลาโกนี้ไม่แม่นตายคลั่งจะดาบมปะกลาโกกิจการมาให้กวาดกราวมรวดีนาแจกช่วยสุดตอดช่วยซองเป็นยาบอวงตาแจกชิงกราวแจกชิงกราวซองเป็นกองตาเตยเตยระบอวงตาแจกช่วยชิงกราวมรวดีนาต้อนเฮนเรียงครัวมาสำหรับกลาโกตั้งปีในเปียกตรงในนาลอยเต้น้องดามตักตีมวยนี้แฉะเวงตอดเวงสำหรับตอดตาบัดเซนจิตตอดเต้มันเตยบัดเวลาวงตาอัดตอดเชงเต้ไปไหมแฉะเวงตองเวงมาพอดีนะตอดเวงแฉะเวงแทนเตี้ยมาพอดีนะตรังเรียงล้วนกับมือจึงดำระบาวงสาตอดช่วยซองไปเนื้อระบาดีนาบาเรียงล้วนเรียงล้วนติดใจย้ายสำหรับกลาโกตั้งปีบาแทะช่วยแทะช่วยไทม์เทียดระบาดีนาบางทัดกาแทะตัวระบาดีนาคลังเหมือนเต้นหมัดแทะตัวป้าสำหรับกลาโกลาวบาเลยจุกจงดำระบาดีนาลวนยากระดาจับบ่มใบจึงกล้าจะจึงกล้าตดจับช่วยเงาเตยระบอบวงตาจับจึงดีนัดตดช่วยเงาระบอบวงตาตดจึงกล้าข้อระบอบดีนาวงตาตั้งคุมดาโจมุ่ยตดสตามระบอบวงตาเงาตดช่วยซองวิ่งระบอบดีนาวงตาบัดดื้อดองตอดแฝงตอดแฝงซองไปเลื่อนเลื่อนปีดีนะเพื่อแจงจิ้งกุ้งในนาแจงม้วนบัดอัดบานแจงได้เลยเนี่ยกระดาบมไปกระดาสุดูนวงตาบัดมินกาจื้อจะเหมือนเต้นบัดตามสุดเป็นมือกายวิการบอเก้จะช่วยเงาะดีนะตอดกล่าวมือจึงช่วยไทยพิษตอดสนามซองเป็นเหรอบอวงตาจับตึกจะสมกุลอุยการสับดอลเพียบพลื้อสระอาดโดยจัดเพรนรมอลคอสเมติกดอลเพียบตกจัดจินิกเป็นมันสันบัดจึงกุ้งหอช่วยเนื้อบ่วงซากรมตาอัตรายเต้กรรมพิธีนี้นอมกจุนลุงเนี่ยดาวแต่คานยัยลุงเนี่ยอริติบานกันแต่ฉันจะมวยนึงอัตราดมไหลพิเศษจะบักกะจำนวนสมาได้ขนงกาบักบ่อนึงกาทัวดำนากรุบกะละเตสะบักกะเลือกปีเพจเจาะเปิดกำลังEasycom คือเจียกรมหุ่นอินเทอร์เน็ตรอปลายเก้หนึ่งทมจังกีบังอ้อในกัมพูชีบางทากลาโกกูอันตรายจิตติใบกาปี
ประกวดตังพิมูลมันไม่กระดาปะหะพายในเตะปัจจัยกระเตนในการประกวดบางกระพงแต่เตรียมและคณะประกวดตักตีปีเจมันต่อเตียนบาดลูกมารดีสมเจ้าพงได้ทาเย็นดีนาประกวดจ้องจอยระบกวัดเนี่ยสืบจันทร์ขณะเตะได้สบูนวงซาบัดเมาประกวดเลือกมุนบัดปัจจุบันนักกีฬากอสแตนดี้บัดมิลล์ดื้อโดยเคลียบัดดื้อดื้อดักจมูกนักเยดีนาจังปัตย์เนื้อแต่สแตนดี้ไวเอ้ยหลับน้องตะตีใบบัดสมเจนจุนาเชียบันโตบัดดูอันตรายตีใบตะตีปีระเบียบมังโกกระห้องสมบูนวงซาบังโกลเคียวเจนดีนาบัดตอดเจ้ามือเชียงช่วยเนื้อระบอบวงซาตอดช่วยซองเวงระบอบดีนาเทะช่วยไทยเทียดกระดาก้าเทะตัวระบอบดีนาบัดคลั่งเหม็นเต้นกระดาเทะปางแต่มารอบัดมือเชิงระบอบดีนาเทะช่วยซองเวงระบอบวงซาเหนือช่วยตอดช่วยระบอบดีนาตอดจิงกรามคอระบอบดีนาเทะช่วยไทยเทียดบัดเอาแต่เทะดำแต่ปางบัดกระดาเทะคลั่งเหม็นเต้นตอดดำซองเวงระบอบวงซาตอดช่วยไทยเทียดผมจบดีนาเอ็นออนดาจ่อตอดดำซองเวงบอดีนาตอดช่วยซองเวงเลื่อนเลื่อนพองได้ปีวงซาตอดช่วยดีนาแลนจิตทรงไอบัตรโจมรับตักทีปีนี้ตอดจึงกล้ำมาตดำซองเวงระบอบวงซากระดาษละเขาดังปีอัดเตอร์ปลายใดเด้กระดาษตอดกลางจึงมัดรูดกบีบัตรตอดกล้ำระบอบวงซาตอดช่วยบอดีนาซองเวงจะช่วยตัวไทม์ทิศตอดช่วยวงซาสู้โจ้กรรมตาตอนช่วยใจดิจะได้ช่วยมวยตอดกระดามระวังวงซาตอดกระดามแทนเด็กหมัดกระดามตอดช่วยกัดตอดช่วยไทม์ทิศระวังดีนาตอดกระดามเชิงกระดามตอดช่วยซองวิ่งระวังดีนาตอดช่วยดีนาเงี้ยก็ตอดกระดามไทม์ทิศงูอ้อยแทะไทม์ทิศระวังดีนาบันเจงกายกาธาไอเตสุระวงซาตอดช่วยหมัดช่วยดำตอดช่วยไทม์เตียดระบอดีนาตอดซ้อมระบอวงซาเทะช่วยวงซ้ำหมัดดำไทม์เตียดระบอวงซาเตี้ยด้วยยากระดาจับผมใบเชิงตรามตอดช่วยระวังดีนาวงซาตอดสนามซองวิ่งหาช่วยตอดช่วยกัดซองวิ่งเลื่อนเหมือนเต้นกรมตาเอาตะกอดนั่งได้ทางแง่กอทางมันไอเดียกายการระวังวงซาและเชิงตรามระวังดีนาโอ้บัดจังกลัดกัดจานบัดกรมตาตัวเจ็งเมื่อวิ่งซองไม่โดยเคลียแจ้ให้ตายมาสำหรับวงตาดีนาแจ้ได้จบตึกตีปีจิงบังมันสันบัดตอดช่วยเงินบอกดีนาเทะช่วยไทม์เตี้ยหลังปังบัดคือการเทะบอกดีนาตรงใต้วงซาบรรจงกายวิกาอัดไอเด้สมกุลบุรีวิมินพนมเป็นเมียนหลวงภูมิกระพรนัดเวลาสุภเรียเวลาพลุหนึ่งแต่ละเวงสำหรับอากาศพิเศษนี้บุรีวิมินพนมเป็นประดูนติดแสบใบยางบรรจงอันไล่หดเอาเตอร์ดอกเพริ้ยเกาะพระมนตรมแต่พรำเพริ้ยอัตรากาพระโซนเพริ้ยบริเวณพนมเปิงคือจีกุมโรงอภิวรลมเนธานระบบกรมหุ่นดีหัวกรบได้มีอาศัยทานตามเพลจีสภาราผู้ดำเนินประหารจีปรามิตีปีรุ่งวงมูลคำโคสิทีบัตรตูสนาลูกพิบซาอยู่ทำไมบังติบัตรตดช่วยอย่างไรนี่กับดอกกระจังโกบาร์มือเชิงช่วยบอดีนาให้ตดช่วยไทม์เตียนทำได้กายวิการบันเจงมาระบบสมบูรณ์วงซานในตาดอกได้จะตามเหมือนไอเดบาดลูกมาดีกูก็สมกอมากระบาดบาดมันแหนมกระบาดกูหักมุมมันกระลับจะมาเจ็บมันแหนมกระบาดเลยด้วยขี้เนี่ยแต่สั่งแต่อัดปานจุกใจด้วยขี้เนี่ยบาดบาดส่งใจด้วยนะชีบันโตบาดกูอันตรายจิตตีไปตักทิ้งไปหรือเวทของกูกระหอบตะปูดวงตาบังกูเชี่ยวเจนดีนาแต่โจวักโนเนียโยตามเราแบบไก่ช่วยเนี่ยหรือบ่ดีนาบังบัง
สดจึงกราบตอดช่วยซองเป็นเยรบอดีนาเจ็บรำโต้หมัดรำซองเป็นเลือดมาลอเมนเตนปีดีนาวิตะกอจวบเรียงกลุ่นลุงยางราจับบอมใบตอดรำหมัดรำมรวาวงซาวิตะกอสกุ้งช่วยซองเป็นเยรบอดีนาลุงยางราจับบอมใบซาจิตทำไมกุ้งกรามระบอดีนากุ้งไปดีนากุ้งกรามซองเป็นระบอวุ้งซาลัวยากระดจับบอมใบจับไปเนื้อระบอดีนาโชตั้งคุมลงเขาจากเนื้อเรียงกลุ่นจับไปเนื้อระบอดีนาวุ้งซาตอดกรามซองเป็นหมัดน้ำตอดไปซองเป็นเลื่อนเลื่อนปีดีนาน้ำคอของระบอบบุ้งซาจะจึงกล่าวเรียงกลวนหมัดน้ำระบอบบุ้งซาตอดช่วยซองเป็นระบอบดีนาจุ้งช่วยคอระบอบดีนาจุ้งกล้ามไทม์เทียดโดนยางกระดาษจับบอมใบจะช่วยระบอบดีนาบุ้งซาตอดช่วยตอดช่วยจับซองเป็นมาลอเมนเตนปีดีนาปีเพศจะเปิ้งกำลังบาดตุสนาดุเพียยืดกาไปตักทีใบมันมันสันบาดจะคุ้งสตรัมมารบอดีนาโจมาลอมันเต้นบาดจะคุ้งช่วยไทม์เตียมารบอดีนาปากไรนี่ดีนะตอดช่วยให้ก่อไก่เบาซองวิ่งบ้านเราฮะกรมตาเตยเต้ระบอบวงซาบาดประชะเลือกบาตะมันตีเจ้ไอ้ดีนะบาดก่อเปลี่ยนก่อกับเวงจุดกุ้งดำไทม์เตี้ยระบอบดีนะอะไรสำหรับกลาโก้แต่งปีแบบกระพงแต่เตรียมและคณะประกวดตักที่บวนเจียมันต่อติดอันนี้คือกลาโก้ประเทศไทยบัตรสมเจนตุสนาเจียมันต่อบัตรกูอันระเจียตีใบตักที่บวนมังโก้กระห้องสมบูรณ์วงซามังโก้เขียวเจนดีนาบัตรสมบูรณ์วงซามังโก้กระห้องเจียกลาโก้มังปีประเทศลาวสมัยมังโก้เขียวเจนดีนาเจียกลาโก้รบประเทศเชนจักกัมพูชีตอดน้ำหมัดน้ำซองเหมือนตอดน้ำไทยพิษระบาดีนะแจกไว้ดีนะพุ่งซาตอกกล้ามซองวิ่งพุ่งซาสู้โจ๊กไก่สนามมาเตยดีเดี๋ยวกุ้งช่วยพุ่งซาจะกุ้งช่วยซองวิ่งระบาดีนะตอดน้ำระบาดีนะคือดักกระโจโจ้ไรสำหรับพุ่งซาบังโกกระห้องตอดช่วยตอดช่วยซองวิ่งเลื่อนเลื่อนไก่สนามคอระบาพุ่งซาตอกกล้ามตอดช่วยซองวิ่งระบอดีนาวงซาดาโจลตอกน้ำวงซาปัดช่วงช่วยซองวิ่งระบอดีนาลัวยากระดาจับใบมัดน้ำมาล้อระบอวงซาลัวยากระดาจับใบซาจิตทำไมดำช่วงช่วยตอดช่วยซองวิ่งระบอดีนาหมัดน้ำตอดน้ำซองวิ่งระบอดีนาตอดจึงกล้ามตอดช่วยสักซองวิ่งเลื่อนเลื่อนบาลอ้อมเป็นเต้นตอดน้ำหมัดน้ำไทม์เต้นระบอวงซาตอดจึงกล้ามมาจึงช่วยระบอดีนาหมัดดำกุ้งสนามซองวิ่งระบอดีนาหมัดดำตอดช่วยซองวิ่งหมัดดำซองวิ่งเลื่อนๆพองได้ดีวงซาตะลุยยางดาจับบอมใบ
ตรอดช่วยอย่างว่าดีนะแต่โจมรอตักตีบุญนี่วงซาเพื่อการสำรองเสลือดีนะพลังเหมือนเต้นลมได้โจมจราจรพองได้บางเมื่อไงนี่ดีนะตอดช่วยเต้ยกองได้วงซาบันเจนกายวิการได้ทำมันไอเด็กมัดดำระบาดวงซามัดดำซองเป็นอย่างระบาดดีนะเพื่อช่วยไทม์เตียมัดดำตอดช่วยซองเป็นอย่างระบาดดีนะตอดดำไทม์เตียดีนะมัดดำโดยเคลียร์ไก่บัดดำระบาดวงซาคุ้งวงซาบาลูนยากราจับมาใบจับตักตีบุญให้จับตักตีบุญบุญบังไม่กันตาประกุกเนี่ยสุดสวายเหม็นเต้นบาร์เวียวบังโกกระห้องสมบูรณ์วงซาชมวยบังโกเกลเจนดินนาประตูสนามรุกเพียบยืดยืดกาตักตีบุญบังไม่สันมาได้สตามบัตรมัดบานล้อเมนเทนปีสมบูรณ์วงซาแล้วก็มัดสตามไก่สตามเดบัตรซองไว้เหนือบอเจนดีนาแทะช่วยตุลมวยไทม์เตี้ยบ่าใครนี่เว้นตอดช่วยเหนือบอวงซาตอดช่วยสกัดซองไว้บานล้อตอดสตามซองไว้เลื่อนเลื่อนคุมจอบโดยขี้บัตรปีกาตอดตะเวงตะเมาสำหรับกลากอแตงปีไอ้วงซาก็ตุกไก่บัดสนามไกลนี่คอบารายสำหรับกลากอกูอันระเจตีใบนี้บัดฉลองพอดบุญตักไฮบัดกำปองเตรียมแหลกขณะประกวดตักตีปรำเจียมันต่อเตี้ยได้จิตตักได้ปลอดบัดกลากอเส้นบุญเทนบัดกำปองแต่ผมได้เช็คดมนำไปเตรียมประกวดเนื้อกูตีบุญนี้บรรทออปีบรรจับกูนี่เตอร์บาสนเจนกุศลบัตรกูอันตรายจิตติใบชินดอตติปรามได้จิตตบัตรปลอดหายระเวงบังโกกระห้องสมบูรณ์วงซาจมุ่ยบังโกเคียวเจนดีนาหมัดดำระบาวงซาหมัดดำระบาวงซาดีนาบัตรปราศเนียดได้ดาทอยตรงได้ทอยเงินกับใบซองเวงบัตรมันทอยจังคราบเด้แฉ่งระบาดีนาตอดกล้องตอดเวงไทม์เตี้ยระบาดีนาตอดสนามกล้องไปยาววงตากรมไตเติมหมดได้สกัดบังเม็งบังใจปีดีนาบาดจุกเวงระบาวงตาลวนยางกระดาจับบังใบตอดกล้องมือชิงดำระบาดีนาตอดสนามหมัดดำระบาวงตาซองเวงบางคนแต่ที่ยิ่งพี่ย่อยรกติดกงหมัดไก่สนามระบาดวงซาหมัดสนามตอดสนามซองวิ่งระบาดดีนะหมัดสนามตอดสนามไทม์เจ็ดกราวระบาดดีนะข้าวช่วยระบาดวงซาข้าวช่วยซองวิ่งโดยเคลียร์ปีดีนะจะช่วยคอระบาดดีนะกงเทวีระบาดวงตาคนใดเตยบัดดีนาครานตุกมันตายสองเวียนตดมือจึงเทวีไทม์เตี้ยบอลลูนยากราโคประเมียนดีนาพองได้ดูหามไทยมัดน้ำข้อระบาดวงตาตดเทวีดีนามัดน้ำซองวิ่งระบาดวงตาบอลกุ้งน้ำวงตาลูนยากราจับมันไปดีนาเนื้อจะทอยแฉ่ช่วยตุลมวยตู้โจ้จะกุ้งช่วยเหนือระบาวงซาหมัดดำระบาวงซาแฉ่ดำตุลมวยกระทะกาแฉ่ระบาดีนาเอาตะเพี้ยมาหมุดเกียร์กระดูดได้ไอ้บอกข้อระวังวงซาดีนาดีนาจับดาวดึงดองดาวเวย์ใหญ่หลุดน้องดาวตั้งตีปรามนี้ตอดไฟปีจึงระบาดดีนาตอดกล้ามตอดรามกอเว้นหมัดรามดึงเนื้อชุ่มไฟแทนเตี้ยระบาดดีนาลุยยากระดาจับมาใบ
ต่อช่วยจะช่วยซองไว้ต่อสนามไก่บักสนามซองไว้จับยกกดกับจานคุมจบวงซาตามมาสนามซองไว้ต่อช่วยกับซองเวงปีดีนาสุดาตุ่มเซ็ตหนึ่งใจขนมจังตักตีปรามในจับตักตีปรามละมอมเย็นดีนาจมูนังสามบวงบงซาบัดจงตักบกเนื้อสหายมันแตนตัวตั้มเดอร์รถตั้มปมเกียมโอ้โหกระหอมตรอจีบัดเพื่อเอาสมบูรณ์บงซาได้จัดบกหอยบกเตี้ยโดโจเอาเย็นดีนาตัวนังไวยังบัดมีทุกเพียบยืดบันไทม์อมปีกาต่อตั้งในจงตักตีพรำมาเจิงเตี้ยโอ้โหว่ะผมเอาขมาเกยกราบโชว์ลางเรื่องอื่นติดตอนนี้ผมเป็นนิกเชมานซุ่มเสกเดชอนญาซุ่มกระบวนชื่นลูกซุ่มผ่านสุภาท้องประตูผู้เกล้ากอแล้วตลอดกระยุทธ์ทำใบประกุลเปลี่ยนวันดอกเกล้ากอแต่บานตัวตัวชื่นชุ่มเนี่ยนางซุ่มกระบวนชื่นลูกลำคนสุนไอเกียรติยศร้องบันไดตัวตัวกำจีสิทธิ์อันน้อมในทวิกาได้ชื่ออำนาจต่อทลายทลาระบาดสำหรับไอเกียรติมหาสนาประเดี๋ยวได้เจ้าหุ่นแสนนายกรัฐมนตรีในบริจีนจากกัมพูชีนางลูกจิมติวกติประตับดัดบุตรในหุ่นแสนจูนดาวเกล้าก็แต่งปีในขนมันเนี้ยมวยป้อนดอลลาร์สหรัฐอเมริก Ladies and gentlemen to present the winners trophy please welcome to the ring from the Lao Boxing Federation Supathon and to present on behalf of the Prime Minister Mr. Lim Khun Srun สมลูกลูกใส่ในนี้กันยาสมในน้อมอ้อยสกอลได้ๆเชิงรุ่นเตี้ยเส้นบุญเทน In the red corner wearing the red gloves and red trunks 29 years old 172 centimeters tall and weighing in at 73 kilograms with a record of 94 fights bringing 82 wins 9 losses and 3 draws with 13 victories by knockoutTrained by Mir Sokri at the Ministry of Interior Boxing Club from Chumka Lur District, Kampong Cham Province, Cambodia, with fists of iron and knees of steel. Ladies and gentlemen, please welcome the three-time former national champion of Cambodia, Sen Bun Thaen. Bongkol Kiu, Sliek Khao Po Kiu Chanot Sa, Ayu Ma Phay Bay Chanam, Kampu Mui Mai Chet Sapi.ตงน73กิโลกรัมทลับประกวดจมนุน158ดองชนะ126ดองจัง26ดองสมา6ดองพดูได้กู้อ้อยสลับ40ดองเชียร์กีฬากอมอปิคลับกีฬาประดานละไม้ก็สมุยประเทศไทยครูบงครูบงหัดลูกราฟบิลลูกลูกใส่ในนี้กี่ยาส
สมนายน้อมอ้อยสกอลกัมปูลจึงไอ้เด็กชนะดับตึกบอกปีประเทศไทยชนะไอ้สะทวิน In the blue corner wearing the blue gloves and blue trunks 172 centimeters tall 23 years old and also weighing in at 73 kilograms with a record of 158 fights bringing 126 wins 26 losses and 6 draws with 40 victories by knockout trained by Ralph Beal at the WMC Lamai camp Koh Samui He has defeated challengers from the four points of the compass. He is unafraid of heaven or earth from the kingdom of Thailand. Chanak Ek Sak Thuy! Som chun pria, dal kana kam ka riep cham ka prakun. บาดเซนมุนเทนมีนาการบานประกูดจมวยกีฬาก็ไทยชนะเอกสุขาเจียเลิกตีปีได้ระบาดเซนมุนเทนได้บาดจมวยกีฬาก็ไทยบาดเซนมุนเทนตัวล้อมก็คือทุลอประกูดจมวยกีฬาก็บอดเจ็บการให้บาดจวนได้การปะจมวยกีฬาก็ไทยนั่นคือแจ้งแต่เควียงเควียงระหองตัดหรือมีนาการบานปะจมวยชนะเอกบาดเซนมุนเทนต้องเตรียมพลุนนั่งบอกให้สมัติพุทธอาจารย์บอกกี่ได้บาดเนี่ยประดามอปิคลับมอปิสมาคมกีฬาประดาคือสุภาพใจบาดเส้นบนเทนโอกาสได้บาดบาดเส้นยิ้มมีโอกาสประดูลปีตักมวยดอลตักใบบาดบาดเส้นดูประดูลชนะเอกอ้อยสลบบาดก็ลงบานตะตัวมวยเลียนเดียวปีสามพันใดบาดสามพันใดรู้ชิดมีในจื้อชนะเอกคือเชียร์กีฬาก็เหมือนเนี่ยขนมจมล้อมกีฬาก็รบรอยเนี่ยในเกาะสมุยบาดเกาะสมุยคือเชียร์ตัดในเกาะมวยระบบบริจิตรจักรไทยนายมีนเกลากอแต่น้องประเทศหนึ่งเกลากอมอบีบรรดาประเทศเมียนี่คือจมวิญญาณโลกคือโจจัดแต่งหัดในจีนุบาดจังคือจมรังน้องจมล้อมเกลากอพลังคลังปีเกาะสมุยชนะเองนี่นะกะบานมอบประกวดในตีกรองพนมเปญนี้ตามใบบังการประวัติศาสตร์บาดเกกาปซาจอบคือการดอกดูหนึ่งบทที่สองระเวียงปัจประดาในประเทศอย่างที่ได้มิ้นและคณะคือใต้ประหะปลายเคลียร์แต่ทุกอย่างลายของนายบาดการทวายบังกลุ่มครูกับบัญชีสำแดงโดยเนื้อคือบานบังหายอ่อยเคยท่าประวัติการต่ออยู่ลงบาดในศิลปะปัจประดาคุณขมายคือบานบานซอลตุกบาดไฮมิ้นจนเชียดเนียนี่มาไปชมวิ่งไปพบโลกบานเจดังหนังสกอลไฮก็โดยเจียบานล้างประกวดเจียเรื่อยๆบาดในเลยชาอันตรายเชียดก็โดยเจียการประกวดเนียนี่บาดในขนมเปรียริจีนอาจารย์กัมพูชีบาดเจียศิลปะได้บานซอลตุกมาตามจมลักมอประสาทโบราณแต่มีนสเตอร์แต่กรุ๊ปขาดกรงขนมเปรียริจินจากกัมพูชีลูกชัดสรุปคือเจียอันยากระดามในขนมกูอันตรายเจียตีปูนจะสมกุลสราพันได้ซอมปียันสันบานแต่งช้างบานแต่งเปิดสกีบสราพันได้รู้เจ็บยืนในเจริญสมกุลเป็นผู้เป็นลมในท่านในสุพรรณกุลจะสมกุลในสกาเฟซีอินวอนริชแอนด์อารอมากันแต่ช่วยช้างจิ้งมุนจุดเริ่มไม่บันเทมสำหรับโจเซตรูจิตสราช่วยช้างคือในสกาเฟซีอินวอนครีมมี่เดลันบาดสมทุสนาในการประกวดกู้อันตรายจิตบุญระเวียงบองกุลตรอมกีฬากรบอบริจีนจากกัมพูชีคือเซนบุญเทนประกวดจมวยนุ่งกีฬากรบองกุลเขียวระบอบริจีนจากไทยลองคือชนะเอกกับ
ปูกับปอปันขี้เนี้ยบัดตรงนก็โดยชนะได้บัดคือกับปูมือไม้จัดสปีดขี้เนี้ยตรงนจัดสปีกิโลกรัมอับกุศลมากเลยจ้าเวลากรอบปริชเชนจะกำเชื่อคือประตูบ้านใจจุ่มเนี่ยบัดดูหน่อปีรู้ท้อยคอยจันเวลากรล้าบัดประตูที่มวยคือแอนดี้โฟมัดเวงไฟสตัมได้รบเซนบุญเทนบัดยกตอดเวงเวงรบเซนบุญเทนบัดไฟสตัมซ้อมรบเวลากรไทยคือชนะเอกไต่ต้นน้ำบัดต้นกระดอมระบายชนะเอกโอ้บาดผู้เชี่ยวนี่จับปูมันเต้นโจจอมกระดาบเตยมุกระบายเส้นบุญเทนบาดร้อนแต่ปลายเดือนปานบ่งไปได้กีฬากรบอบริชินจะไต่บาดคือชนะเอกเบอร์ปานล้อปูซ้ำแน่บาดเวงไว้ตุนตุนระบายชนะเอกบัดใบอัดโชว์นั่งมากลายได้บัดพิยมผมลาตีดำไปกับมอยเซนบุญเทนบัดจับกับมอยซอยบ้านบัดเชเวนระบัดเซนบุญเทนเชเวนไม่นำได้ตดกระอมระบัดชนะเอ็กเซนบุญเทนตดนำจับเชือกจบโอ้ไวสนามซองบัดระบัดชนะเอ็กเรียเสียโลกอันยากดาวผมไปบัดนี่คือเชือกเกล้ากองมือรุกเจ็ดบัดแต่เตรียมประกวดในตู้ใกล้ต้นน้ำบัดมือจึงบัวระบาดเส้นบนเทนปัตย์อัตรีเดชลาคอยชนะเอ็กบัดคือติดพอดจากสมรภูมิขนุนจัดตีมวยบัดคือมันเตยเจียงยอมยอมประมาณเดชปฏิสารแต่บัดลาคอยตั้งปีจังตั้งปีปัจจัยกับเด็กเมียสันมันต้อนเห็นสมรภูมิเตยคลางคลาไปเจอบัดเจ้ามือจึงมายาวสันระบาดลาคอยชนะเอ็กน้อมสินมาเทนอาจุไฟสดำบาดในชนะเอกก็ชี้ยืมตังคมแน่ตดสดำระบาดสินมาเทนจับจึงจบตดสดำซองระบาดชนะเอกเซนบุญเทนบาดโดยสดำโจลมุกออมเทนบาดไฟหอยซอยบาดในท่ามินกำลังบาดตดกระอมระบาดเซนบุญเทนแจกตุกสินแจกตุกระบาดชนะเอกบิ้งจบตึกติดบอกการปีประกวดในตัดตีมวยใบไม้ระบาดจิลาโกเซนบุญเชนหนึ่งชนะเอกระบาดบริจินจะไทยแก้วรุมจังได้เชียร์ไปกับเพียบมวยเตยประกวดในกูกร้อยก็กระปงแต่บกหัดกับนายสิดมตรัวตรัวได้บาดจิลาโกรุ่นนี้ก็เตรียมไปจมวยหนึ่งจิลาโกมกปีบริจินจะไทยบาดนี้คือได้กูระบาดเก็บตัวได้มาดองบาดยาสมกุลโอ้ยการสับดาวเพียบพลื้อสระอาดโดยจัดบาดรุกเพียบยืดเคยนาเซนบุญเทนตดตวนตวนหมัดโจลจราจรเลยออกกีฬากอชนะเอกออกกับหมัดใดนี้มันคือโจลเป็นหมกได้สมกุลเปรย์นุ่มเอลคอสเมตปดอลเพียบตกจับชินิกการพิธีนี้นอมหมกจูลงเนี่ยดาวไอเซลคาดในเย่ลูกเนี่ยอริตีบานกันแต่ชราจิมุนนังอัตราดำไลปิเซบาดขนมนุ่งลูกส่วนฮัทเนื้อสมน้องดอกปีบานอปทอมดอลเซนบุญเทนจำนวนสามสิบดอลลาร์พองได้ลูกเป็ดมันนี้เมย์บัญชีกาสโลกโอยาด้าไครโรตนาคิริกับบานอปทอมจำนวนมาเพย์ปรามดอลลาร์ดอกเกลากอเซนบุญเทนบาดหอยชิบันโตสมตุสนาในการประกวดปูอันประเจติบุญเชียนโจตัดตัดตีปีระเบียงเกลากอระบบบริจินจักรกัมพูชีบังโกลตรอมเซนบุญเทนประกวดจำนวนหนึ่งเกลากอระบบบริจินจักรไทยคือชนะเอกเทศนำปูปูระบาดชนะเอกแต่ตามตองเวงโจดองล้วนระบาดเซนบุญเทนมาตั้งไปจัดตีมวยหมอกมาเลยกีฬากรต้องปีจะจัดสัมตาอุบัติแค่โจตีมุกจันทร์ออกน้อยเจอกระน้อยบนใต้กอบที่ยิ้มแค่เรียนกลุ่นกระโดดเวงระบาดชนะเอกเซนบุญเทนแค่มาเชิงโจดองลุ่นหายพิษตดมาเชิงมากับจานระบอกชนะเอ็กเชนบุญเซนบุญเทนแบบไฟสดำซองวิ่งมวยปลายเชิงมวยปลายกระดับไตแบบตุบตัวเขี้ยตะเลยตุบตัวแบบตะวิ่งจะมองแบบชนะเอ็กในแต่มันต่อแค่บวกบวกระดับแค่มาเชิงเตี้ยโจดองลุ่นตะเลยเซนบุญเทนเซนบุญเทนเวงแต่อัดตอนไฟสดำได้แบบเละซึ่งเ
เวงนะบ่อจนเอ็กไฮทอยมันเต้เซนมันเทนตาโจลบัดจำมือจำนึกซอยนะบ่กีฬาก็จนเอ็กซ์นบัดเซนมันเทนมันตอนเจียสมรกเปลี่ยมเปลี่ยมเด้ตัวกราวนะบ่จนเอ็กซ์มันเทนตาโจลตัวกราวซองวิ่งเวงมาได้รบจนเอ็กแทะตุกทั้งกับไม้เส้นบนเทนตาโจลบุษามืออากาศเกจารบเส้นบนเทนเป็นนักดึงเตยสุรเดอันหนึ่งตาโจลอยปลากับใบจีเซอร์บกลุ่นไปสนามอัดจำโจลได้บาร์บอสเส้นบนเทนตัวสนามโอ้มาได้นี่ไปตึกใจรบจนเอ็กจักรุงอัดจำโจลได้ปิงร้อยพีร้อยเดรบจนเอ็กจักรุงรบจนเอ็กจักรุงช่วยซองมีรบเส้นบนเทนบัดคลิปจบออกมาเต้นดูจะออกกางไลน์จะตรงไหนแต่เนี่ยปีกึ่งบัดรุ่นเนียเจนเหมินกดซ้ำระบอบเส้นบุญเทนนั่นเอ็กแท็กซ์เวกกดจะล้อโอ้ยปวดมันเต้นระบอบจะนั่นเอ็กเส้นบุญเทนจับจึงจบไอ้ยาตาโจแตงเงยยมไฟสลัมระบอบจะนั่นเอ็กเส้นบุญเทนนั่งแต่ตามแบบตีมุกเงยยมระได้บาดรูดเรียกแต่บาดสวากุ้มดอกไตกูประกวดบักลุ่นมัดช่วยระบาดเซนมันเทนตดกระน้อมบาดตดแข็งเลยบาดโซมันเชียร์ไซต์จึงปูมันแดนทะเลมุกระบาดเซนมันเทนอายาบาดมาเจอนิดต้นน้อยต้นเจิงกระน้อมบาดหายบาดจะไหนตดตูนตูนระบาดเซนมันเทนโลกยากระนาลบาดสมปะมันเต้นอาลองยากดาวรบไปเลยกีฬาคอยชนะเอ็กได้เตรียมเซนบุญเทนมาตอดคืนกราวมือตะลุกตุนนะมาบังมันอารองดาวประมัยชนะเอ็กงุกมาไอ้เหมือนต่อการประกวดมันคนตายคือจับจัดมีพลุ่มปิงบุไรวิมีนพลุ่มปิงลมเนื้อทานในสุพยาเมงกุลบาดตัวสนามในรูปเพียบยืดซ้ายจะทำไมการปูประกวดตัดตีปูบังมิ้งเต็มบนเทนอืมบาดมาเจิงลูกโจกระเละเจิงรบกีฬาก็ชนะเอ็กไอ้ก็จับประดามถอยถอยเส้นบนเทนเคยแต่จมลักซอยตอนนั้นคือละมอมไอ้ปูดูไอ้ชนะเอ็กโจจังบัดไอ้ตัวเตอร์ตะบานหล่อยากดาวรบชนะเอ็กไอ้ตุบตัวบานบาดรบดาวประมัยในงูกระบามต่อการปูบนใต้เป็นนู้คือจับตัดตีปีละมอมบาดนี่รูปเพียบรบแก้วรุมจังกับปงแต่กับดาวใส่ดมตัวตัวสั่นสมกุลบากาจ้ะบากาจำนวนสมาร์ทได้โครงการบักบ้อนหนึ่งการเพื่อดำเนินครบตะกะละเตสะกันแต่จะจะบ้าบาคือมีเชื่อนี่บาโจเพลย์ขังช่วยระบาดจนนะเอกบาจับไปเป็นน้องม้าคือชื่อบาชื่อเส้นมันทิ้งปะตอตอประทายมันเตี้ยปีเชื่อไงปีเชื่อจนนะเอกถอยถอยให้เส้นมันทิ้งดักมาเชื่อเตี้ยโจกลายตาได้บักใบเชื่อฟุ้นตุนลบชดสลมได้เชื่ออัญญากระดาลสมอารอบจะเลือจนาเอกมาเลือกเส้นมารอบรอบดาวประมัยคือจนาเอกงูกระบาลอาจบรรทออการประกวดบ้านบาดนี่คือเชียร์กีฬาก็ประดาวระบอบประเชียนอาจจะไทยได้บาดคือธีรพงศ์เซิงดังกระพงแต่วักฮัตบาดเตรียมประกวดในกูกระไรได้บาดนี่คือการรุมจังบาดโอเคหนึ่งจุดประกวดที่นี่บาดเดอเปมันเต็มเตี้ยสมกุล easycom easycom คือเชียร์กรมหุ่นอินเทอร์เน็ตเราไปเกย์หนึ่งพรมจริงเกย์บอกอ้อในกัมพูชีบาดสมทศนาการประกวดกูอันตรายจิตติบุญเชียนโจดัดตัดติใบระเบงเซนบนเทนบังโกลกระห้องหนึ่งชนะเอ็กบังโกลคิวโตไก่มวยไทยบาดชนะเอ็กจักรุงซองเวียนระบายชนะเอ็กช่วยสนามช่วยซองเวียนระบายเส้นมาเทนไอ้ยะกดประตูให้ไทม์เตียนโอ้ยบาดโดนยากระดาษผมเมียนมวยสันเดือดเลยชนะเอ็กดูแฮมแฮมพอแหลกหันอันตรายก็มันตื้อเชียร์บาดปลายจัดประมาณได้สำหรับเส้นมาเทนกดกระอมระบายเส้นมาเทนเส้นมาเทนข้างในแบบนึงปัตย์ชนะเอ็กขับจูลเอาจบมาให้เส้นมาเทนตรวจจังกระไรชื่อเด็ดจักรุงระบาดจนเอกจักรุงไทม์เพียร์ซองบัดลบชัดสลัมบอมไบไอ้ยะมาเชิงนี่โจปิงเตมุกฟังอาการระบาดจนเอกหาโจไทม์เพียร์จักรุงระบาดจนเอกตบสนามโจดองคลุมไปสนามเซนมันเทนซองกระดับไปสนามไก่สนามไปไก่สนามระบาดเซนมันเทนตรวจสนามระบาดเซนมันเทนตรวจซองไม่ระบาดจนเอก
จกุ้งบาดกุ้งตุนตุนได้ระบาดชนะเอ็กเมื่อได้เจอระบาดเกิดจิตทูสารมันตัดไปได้ในขนมตัดไปไว้กุ้งบาดตุนตุนตุนระบาดชนะเอ็กเซนบนเทนก็ปีบมาตกตัวบ้างได้บุษฐามุนนี่มันตัดกุ้งโจมมือเชื่อมาปิ้งเตยมุกตุนปิ้งแดงรองกุ้งระบาดเซนบนเทนกุ้งเซนบนเทนชนะเอ็กซ่องเชวีวินไอ้เกลียดที่นี่ชอบหอยมีนออกกลางล้างจิ๋วกุ้งตะวันตะบกลูกเชิดตะลมได้เจียญากระดาษผมไปเปลือกเกล็ดตัวนี้ก็ปะประกวดที่นี่บ้านสวัสดิ์สบายได้เติมเหมือนแทนแทนตุ้มวยสันบุษราชนะเอ็กตาโจลตรวจสนามระบาดชนะเอ็กปะจิ๋วกุ้งชนะเอ็กจิ๋วกุ้งช่วยซองไม่ระบาดเซนเหมือนแทนชนะเอ็กซองช่วยไทม์วิ่งปะจิ๋วกุ้งโค้ชจะนายเอ็กนี่ก็ปากกายจะกงนายบัตรหลายกีฬาก็สตาร์ไทยปีรุ่งเซนจิตกระพงแต่ตุสนาการคนนี้บัตรลุ่ยจัดเหมือนเดิมตรวจสนามโอ้ยควรหน้าบัตรจะนายเอ็กจำเรียงบอกเกย์หอยบัตรเซนบันเทนไก่สนามระบาดเซนบันเทนจะกงระบาดจะนายเอ็กจะกงสวีบาดเกลี้ยงจอกเมื่อเธอเซ็นบนแทนโดยจีบบ้านตุ๊บตัวมาแล้วในขนมตัดตีใบนี้ตั้งบิดเตยมาจึงโจมตีหมกในตามตัดห้องบาดลูกชดตำสุภกาบมใบแก้วรุ่งจ้องก็กระพงแต่บาดตุสนาการปวดแข็งเลยมัดเวงระบาดชนะเอ็กตอดกระน้อมระบาดเซ็นบนแทนตอดกระน้อมระบาดเซ็นบนแทนไอ้ยาดูมาซาเตียนบาดจับตัดบ่บาดเซนทาการประกวดกูอันระจิตติบุญระเวียงเซนบุญเทนหนึ่งชนะเอ็กชลองพอดเตอร์จำนวนใบตักรวยมหายบาดการประกวดบอลเนี่ยตั้งปีนี้คือสวัสดิ์สบายเหมือนเต้นอยู่ตัวสนานในรูปเพียบยืดการปีประกวดในตักติใบกลอมมาสันหลายนี่คือไก่ตุนตุนระบอเซนบุญเทนบาดหอยตรองกันหลายนี่คือเรียกคณีชอบล้างจงกงตะเวนจมอหลายนี่คือจงกงระบอชนะเอ็กลากอระบอประเทศไทยมาหอยเซนมันเทนก็ช่วยมาจ้องจ้องจ้องหนึ่งหามโอ้มากระมได้จากนั้นเอ็กก็มีนอกแก้สองสดำมาจะกงเว้นได้มาจะกงระบอลเนี่ยตั้งปีนี่คือล้างปูปูดิคเนียมาเซนมันเทนรอตะไคร้ก็สำลับเด้บ่าคือจ้องหนึ่งหามบ่าวอนบีบ้าเกล้าก็ระบอลบริจินจะกำมือเชยยังก็วักหัดได้บ่านนี่ได้กูรบวอนวีบ้าคนบริเวณพนมเปญมีหลวงภูมิกริฟรณัตวิลาสุภเรียวิลาพลุกหนึ่งแต่ละเวนสำหรับอากาศพิเศษนี้บริเวณพนมเปญดาวจูนปิเศษใบย่างเป็นเจ้าดำไลประหดดาวดอกพิโรยเกาะพระมนตรมแต่พรำพิโรยอัตรากาพระโซนพิโรยบริเวณพนมเปญคือจีกุมโรงอภิวัตรลมในท่านระบอกกรมหงลีหัวกรุบได้มีนาสัญญาณตามเพลย์จีสภาราเพื่อดำเนินประหารที่ประมิตรปีรวงมูลกัมโพสิทธิตรวจทรัพย์โซนเจ็ดปรมปีประมวยหกปรมปีประมวยโซนปรมใบหรือโซนกายปรมปีเจ็ดปรมเจ็ดปรมประมวนห้าปรมปีบริษัทปรมปิ้งลงในทางในสุขแห่งกูบาดตุ้มตุสนาการประกวดจุ่มตอนเด็ดกูอันระจิตบุญเชียนโจมดาตติบุญน้อยโอ้ยบามไตมาจึงไปตัดใจดีกว่าอย่าตกน้ำโอ้ไปกระตุกพิเลอร์รบเซนบนเทนลูกยากดาวก็บะเมียนเดลเซนบนเทนได้ปะประกวดแบบนี้คือเขาเละคันดิกะแต่อะไรเด้อบาดสมโตเนี่ยตะวันตะเมาตอนมาจึงกูรบกีฬาก็ชนะเอกเซนมันเทนไปช่วยไก่ตั้มเซนมันเทนตอดกระน้องชนะเอ็กตอดมาเจอมากับการควงมันจะจับเจอจบอะไรนี่รุนจกุ้งอ๋ออดตอนเด้บาดลูกชัดตั้มมาไปสั้นโจมราตักติบุญมาสถานการคือบาดกันได้คลังเตยคลังเตยตอดช่วยจับเจอจบอย่าเซนมันเทนเบอร์ไอเจ็บอดปานเด้ชนะเอ็กเรือรุ่ย
โยเวนเลือกเตะมุกบาดเลือกจันเอ็กตาโจ๊กแคสเวนตอดซ้ำโอ้ยกรอสเซ่บาดบอลจีลาก็เซนบุนเทนบุนเทนตุกกระตุ้งนั้นกระตุ้งบาดจันเอ็กบุนเทนบาดตุกตันโลกอันยากนาก็บ่ใบบาดจีลาก็ท่านเล็กไตคูร์บาบอลดีว่าเมื่อประดาต่อยประดาจุกีฮอร์บอลทันละโอ้ยบาดช่วยยันบอลจีลาก็เซนบุนเทนแต่ในเอกตาโจบัดแทะฟองไปฟองอะไรนี่ปิ้งรอนะบัดมาในระบาดเกตเลือมงเซนมันเทนเลยมันเทนตัวเจือก็ยาบอดกล้องจะกรุงเทียนระบาดชนะเอกลงแนวตาต่อผมไปตัดทีปียังได้ทายกีฬาก็ชนะเอกเมียนสนามรบกวนจึงมาตัดหรือเซนมันเทนตัวตื้อมาได้ยังเลยตัดชื่อจึงมาได้ในตัดทีใบตัดทีบนนี่คือบาดประตูนุกบาลทูสราจันทร์ไอ้ไอ้ประตูบาลฟอมราเมื่อเดือนตุลาคมกลางจึงมีเจ็ดบาดสำหรับไอ้ชนะเอกไอ้เกรียงจอบเจ็ดหอยเป็นมือเทนจุ๋งรุ่นอับสังเวียนบาดระบาดชนะเอกบาดแก้วรุ่งจ้องแต่เจ็ดนี้ดอดเวนเกมประตูมาลองหอยเป็นมือเทนตอดกระอมจะได้ตอดสนามตาโจ้ออกก่อจอดจุ๊งระบาดเซนมันเทนจุ๊งสนามสองไก่บาดระบาดเซนมันเทนไก่รูระบาดเซนมันเทนตัวเชื่อเซนมันเทนไอ้ยาชนะเอกกัดดูดูเตอร์สังฟีบาดกระลอกล้างลื่นลื่นมาต่อการประกวดประชาเปรียบานสอบประมาณมันยูเตเต้เซนมันเทนตอดกระลอกมาจึงตามตอดทวีสองมีระบาดชนะเอกไอ้ยาบาดเซนมันเทนจับไปเจ้าดูจิตเตเล่ได้ไงไก่จุ๊งระบาดชนะเอ็กซ์จะกงช่วยตัดกล้องระบาดชนะเอ็กซ์เต้นมาเต้นดวลมาซาเดียโอบาจบสตีบุญบาทุสนิกชนกิติเมตรัยการประกวดรบเซนบุญเทนเป็นนี่คือนสอแต่หมุดตัดติดแต่บารมีตัดติดพรำคนไทยมนุษย์เชียงจอดตัดติดพรำอยู่ตัวชนะในรูปเพียบยืดยืดไกลนี่ใบชะตัดติดบุญเปลี่ยนไก่เชอร์บอเซนบุญเทนใบตัดชายบัดตะลึบตีมกอรบชนะเอกไกลนี่ต้นเชิงติดเซนบุญเทนปานกาตอดมาเชิงโจดองครูนเตียนบัดขนุนได้ลูกพัดทิมพัวเมื่อตุเชียการรองเปอ้มสกโอยาดาวแคนรตนาคิริอุปธรรมนาเซนบุญเทนหมอบไพ่ปรามดุลาลูกรอจำลอยเมื่อพุ่มปะไงบัดสกโอยาดาแคนรตนาคิริก็อุปธรรมหมอบไพ่ปรามดุลาดาเซนบุญเทนมองได้บัดลูกซ้อมสุพรรณาปุลิชประจำกาจวนโดบัมนุแคนรตนาคิริอุปธรรมดับปรามดุลาดาเซนบุญเทนและใส่ม้มหนึ่งลูกตุยกุมพุ่นบัดเปอ้มแคนรตนาคิริอุปธรรมมือร้อยดุลาบัดดาเซนบุญเทนบาดรูปเพียบไกลนี่บาดคือมาจึงตามระบาดชนะเอกอัดจอแต้มร้องบาดโจลบาดในกระบาระบาดเซนมันเทนมาได้มาเชื่อระบาดในตั้งปีคือโป้เป็นกระดอยจุ่มหุ่นบาดและนี่สำเร็จกันนั่งบานเบลล้างนำไปประกวดตัดตีปรำมาสมทุสนาการประกวดจิมันโตกูอันระเจตีบุญเชนโจตัดตัดตีปรำได้จิตตัดประวัติระเบียงบังโกลกระห้องบาดเกล้ากรบอบริจินจักรกรรมเชื้อคือเซนบุญเทนประกวดจมูกหนึ่งเกล้ากรบังโกลคิวมาชนะเอ็กเกล้ากรบอบริจินจักรไทลองบาดตาโจ้เกรียจอบจิ้งกดสนามระบอบเซนบุญเทนจับเจ้าไอ้ยากดูอัดเมียนการไทม์เด้ยากดาวต่อมไปต้อนชนะเอ็กตาโจ้มันเวงกดเวงสวิงไทม์ระบอบชนะเอ็กกดสวิงบุญเทนถอยไปไกลสนามกดกรามระบาดเซนบุญเทนถอยชนะเอ็กตามจะกรุงตอตะบันบาดยังมือจะจึงแบบในทางกรามระบาดกีฬาก็ชนะเอ็กล้างกระห้องไหมประธานเซนบุญเทนกดปิดกดกรามจึงปิดต่อการประกวดชนะเอ็กตาโจลแบบรองลายจะกรุงแต่เซนบุญเทนตั้งปุ้นถอยตบตั้งแฉตบได้อะไรสุดดำระบาดเซนบุญเทนชนะเอ็กกดตามซองวิ่งแฉตบแฉตบระบาดชนะเอ็กเรียกก็จบจะกุ้งโอ้กัดประตูเดือดหายบ่าฉะนั้นเอ็กซ์ยังเคยจะตึกตีบุญตึกตีปรามนี่คือติดตาโจลอยลังจะกุ้งบาดเจือกระบายพอเกย์ไอ้เซนเซนก็มจังเลยจบ
เราไปได้เอาคะแนนได้บ่าประธานชนะเอกบ้านกรมมาทางชื่อบอลกล้องเป็นประเทศชนะเอกตาโจ๊กกิริปอดิท้ายจิกุงจิกุงจิกุงระบายชนะเอกล้านเลื่อนเหมือนแดนมาแพลตมันปีใบจิกุงรถเต็มจะต้องขับออกไปบ้านนิชานิเล็กได้ตัวระบายบอลดีว่าบอดเวงบัดจิกุงฮอคุยระบายกีฬาก็ชนะเอกจิกุงเวงตามสองเวรบอสเซนบุญเทนได้เมื่อเซนบุญเทนโดยเชื่อบัดมาคอยกำลังมาตาใหญ่สุดท้ายคุณตัดตลอดมันได้แบบจะเป็นสติปรามคือสมรกคือสมรกมาอัพร็อกคอยเด็ดชนะเอกตอบสนามแกเวงตอบสนามระบอสชนะเอกตอบสนามแทนเป็นมันได้ถอยโอ้ยจับตะกอจบตัดเอาเซนบุญเทนตั้งนารวยเจ็บอ่ะจับกอจับจิกงจิกงบาดกระตับจิกงไอ้ยังลงยางตามไปไอ้ดิเคลียตามไปจิกงเดียดแล้วโอนวีบางคุยมือเลยต่อยปนาบัดทานอีเล็กก่อเชิงไหนบ่ะยิ่งยมสลอมเหมือนเดิมรถสนามตุนตุนบ่ต่อยเจนเอ็กถึงมาถึงตามดื้อกระเปรย์กระนำไปสนามตุกไปสนามอัดจำโกดายเป็นรอยเจรอยเดลุกชิดกระนำไปบ้านกดมัดเปียกบ่ะอมได้จับมงสลอมยิ่งยมเมื่อเตะการอารบอลกีฬาโคจนาเอ็กไปโดยเชียร์บัตรไอการ์ลูนหนึ่งประตูบานเจจุดเนี่ยบอลสนามอารบอลเซนมาเทนโอ้ยบัตรดูกันนัดต่อในลูกชัดตัวน้ำความไว้หายก็จบตัดตีพรำละมุมกระดูดำน้ำกระซุ่มอบรมอายุวิชุนนังเกล้าพระดอลกระดิยัวดำใบพระดอลเปียนชุนตะดอลเกล้าก็ได้บานตะตุ้ยชุ่มเนียงนังซุ่มกระดิชื่นลูกมาสิไรน้อมในท่าบิกาได้ชื่ออำนาจตะไลท์แผลรบสันได้แก่มหาสนาบดีได้ชื่อฮุนแสนนายรัฐมนตรีในบริจีในจักรกัมพูชีนังลูกจิมติวกระติประตมันดัดบุรีฮุนแสนชุนตะเกล้าก็แต่งปีซุ่มกระดิชื่นLadies and gentlemen, to present the winner's plate, please welcome to the ring His Excellency Milcardo on behalf of the Ministry of Education, Youth and Sports, and Mr. Masaray on behalf of the Prime Minister of Cambodia, Samdak Ak Ak Maha Senapati Dasho Hun Sen.Kingdom of Thailand,
Thiraphong Sang Deng Bungkul Kiew Sliya Khao Po Kiew Chanot Song Ayuk Mophay Buon Chanam Kampu Mui Mait Hok Sap Pramun Tungun Chat Samui Chai Prampi Kilogram Lop Prakut Chamnun Mui Roy Buon Dong Chaneh Kau Sapi Dong Chanh Prampun Dong Smaa Bay Dong ดวลได้กูประกวดอ้อยสันหลับสายสับดองเชื่อกีฬาก่อมอปิคลับประดับกองโปลโต้อันตรากุมเลยประใบนุ่มตรอมสระกำนัดนภูมิโอตะกอมวยคุมตัวตายสระปัดดำบองแขกปัดดำบองครูบังหัดลูกแก้วสมแองลูกลูกใส่ยืนกันยาสูงนายนวมอ้อยสกอลไก่แช่จึงรุนเตียกันดับได้ใส่เครื่องใจจุ่มเนี้ยแก้วรุ่งจังIn the blue corner, wearing the blue gloves and the blue trunks, 24 years old, 169 centimeters tall, and weighing in at 71.7 kilograms, with a professional record of 104 fights, 92 victories, 9 losses, 3 draws, with 40 victories coming by way of knockout.Trained by Khao Samang at the 8th Mountain Brigade Boxing Club from Battambang District, Battambang Province, with elbows of fire and knees of thunder, Khao Ramchong! So my chain, can I come again? Rip Jam Capricorn.ព្រៃមិត្តទូរទស្សនជនជាទីគោរពនិងជាទីមេត្រី4គូកន្លងមកទៅបាទកន្លងមកហើយគឺកម្ពុជាឈ្នះ2និងបរាជ័យ2ឥឡូវនេះចូលដល់ការប្រកួតបង្គូអន្តរជាតិស្ថិតនៅក្នុងគូទី5រវាងកីឡាករបង្គោលក្រហមធីរពង្សសែងដែងរបស់ព្រះរាជាណាចក្រថៃប្រកួតជាមួយនឹងកីឡាកររបស់កម្ពុជាគឺកែវរំចង់បាទអឺខ្ញុំបាទមានប្រវត្តិខ្លះខ្លះអំពីកៅរំចង់បាទកៅរំចង់បច្ចុប្បន្ននេះមានខ្សែក្រវ៉ាត់ជាច្រើនដូចជាសប្ដងជាម្ចាស់ខ្សែក្រវ៉ាត់ទម្ងន់67គីឡូក្រាមដោយកៅរំចង់ប្រគល់ដណ្ដើមបានទីឡុងសវណ្ណឌឿនក្រោយមកជ័យកសោសុំវាយដណ្ដើមប៉ុន្តែមិនបានសម្រេចទេកៅរំចង់ក៏ជាម្ចាស់ខ្សែក្រវ៉ាត់ទម្ងន់69គីឡូក្រាមផងដែរដែលដណ្ដើមបានទីកីឡាករអូតពូថងបាទក្រោយមកទៀតបាទចូលដល់ឆ្នាំ2012ខែ3ដែលជាត្រូវខែបាទចំខែមីនាបាទកែរំចង់បានទៅប្រទេសបារាំងបានវាយដណ្ដើមខ្សែក្រវ៉ាត់64គីឡូក្រាមរំលងបានមួយខែចូលដល់ខែ4ឆ្នាំ2012បាទកែរំចង់ក៏បានទៅប្រទេសបារាំងម្សាទៀតវាយដណ្ដើមបានខ្សែក្រវ៉ាត់67គីឡូក្រាមនៅឯប្រទេសបារាំងបច្ចុប្បន្នបាទកែរំចង់មានប្រវត្តិជោគជ័យជាច្រើនដោយកែរំចង់ធ្លាប់យកឈ្នះកីឡាករជើងខ្លាំងមួយចំនួនរបស់កម្ពុជារួចមកហើយដែលក្នុងនោះធ្លាប់វាយឈ្នះជ័យកសោចំនួន2ដងឈ្នះអូសុថងម្ដងឈ្នះនួនសូរិយាចំនួន1ដងហើយក៏ធ្លាប់ឈ្នះឡៅស៊ីណាន់ម្ដងឈ្នះម៉ៃសុជាតិនិងឈ្នះកីឡាករពេជ្រសីហាជាដើមបាទនេះគឺជាប្រវត្តិខ្លះៗរបស់កែរំចង់រីឯកីឡាករមកពីប្រទេសថៃវិញធីរពង្សសៀងដែងបាទកីឡាករនេះគឺជាជើងខ្លាំងមួយរូបផងដែរដែលនៅក្នុងប្រទេសថៃស្ថិតនៅកោះសាមួយពីព្រោះកោះសាមួយគឺជាកោះមួយដែលប្រមូលផ្ដុំកីឡាករខ្លាំងខ្លាំងរបស់ថៃនិងកីឡាករបរទេសផងដែរThank you.
กาทวายบงกุมครูรบอบาดกีฬากอแตงปีรุกบาลบรรจบโลกอัญญาคณาเมสกีบาดกระพงแต่ดอลและคันตะกะเคลย์เคลย์จูนกีฬากอแตงปีบาดพิเศษคือดูลหามแถมนังหามตอดจอมตะเหล่าบาสมรับการประกฏกูตีพรำในประสันบอกการรมจ้องชนะคือกัมพูชาชนะใบรูปหายบาสมมาเชิญตามด้านตุสนาการประกฏกูอันตรายเทียดตีพรำตักตีมวยบังโกลกระห้องกีฬากอธีรพงษ์แสงแดงปะจมูกนังกีฬากอกัมพูชาคือการรมจ้องตลอดตามมวยบอกการรมจ้องต้องตามตัดข้างกราวบาดแซงแน่ที่งานนี้เลียบไตรมกระห้องมันเต้นตดเวงตดดำบาดตักตีมวยจับตามเตาบันเทนไออ๋อช่วยได้คู่ตักการันจังดูดองได้ไกลกับการได้โจ๊กเข้าช่วยมวยแซงแดงเกิดถอดบาดต่อจากนั้นแซงตรมตักตีมวยโอ้ยสมเลงโคจับตามลอนรุมมองมาไอ้ตอนข้างกล่าวรุมจังได้โจ๊กรุมจังช่วยสามโค่บาดได้ช่วยได้เวงได้แซงแดงกีฬากรบไทยตามผมเรียนรู้ตอนนี้ประเทศคือยืนสารละมองต่อยปราศนับไต่คนคนนึงคนแก่ยืนคนคนตรอบเนี่ยรุ่งจังตายโจลพยายามโดยเนี่ยเดี๋ยวตามได้มวยตัวตามมัดช่วยตามมาวิ่งตัดกำนับไต่แจงแดงรอฮานะแต่รุ่งจังก็มันน้อยได้รอฮานึกว่าตัดช่วยเตอร์ซองเตอร์ซองมาเอาต้นไปข้างกล่อมลุงจ้องได้จบไปมวยโอ้กำเล่งโคการลางเตียดหายมันต่อปีแกลุงจ้องต้นข้างกล่อมไอ้แจ็คแดงโดนจับจึงจบลุงจ้องได้โจ้ได้โจ้ออกตีมวยมวยจับตะเจ้าตะเจ้ามันสอดจราตึกช่วยปวดเด้อยลยลมันไอเดย์บาดกูไปเกี่ยวกันจังไว้เอาไอ้กีฬาก็ไทยเรียงไปมัดกับมือเคยนายบาดมัดคือเรียบแกรมกระห้องตังตีมุนพูดเลยช่วยไอ้งวยได้เฮะตามตายกายรุมจังบาดมวยกู้การตัดพลายบันเต็งมวยกู้การตัดพลายบันเต็งกับทางกระห้องรุมจังเทะซ้ำเทะมวยเดียกาเปียกล้วนบาดแดงแดงจีเยี่ยมเขาปัดปุ๊บตักมัดช่วยซองลื่นลื่นกดคางกระอมแดงแดงจังไอโจ๊กเข้าสกดเวงร้องจอบหยุดปวดตักมวยสันต่อสนามรุมจังเข้าสนามตะวิ้งเทียสามจอดจึงมัดเวงมัดเวงตะวิ้งรุมจังเรียนกบจัดเด็กแดงแดงเช้าโอ้ยบาดกายกาจะแก้คนโดยกินนอยังรุมจังไอโจ๊กโอ้ยมัดเวงสามโอ้โหไอ้บ่าเลียซาแต่ตับพรำวินาทีจ้องกรอยเตะขนมตักตีมวยแถมยืงในแสงแดงรุ่งจ้องนายโจ้จะรอสามแถมสามจับยืงมัดเวงสามปอดเวงรุ่งจ้องโจ้ปุกเองโจ้เลยเนี่ยจับตึกบาวอนวิวาจับตามกัจจไซเอ้ยเรียมปลอกกวดกูไอ้บอนวิวาก็ป้าจมุนเกลากอไทยได้แบบมองติดกอสมุยโดยเนี้ยสมกุลสราพันไดยาสราพันไดซ้อมปิยันสันบานแตงชันบานแตงเปิดสักเพียบสราพันไดรูจิตมินเนเจอร์จากสมกุลวิมีนพนุ่มปิงลมเนธานในสุเพ็มกุลบาดยืงตัวสนารุกเพียบจะยืดการปิดตักทีมวยกลายนี่แสงแดงกับไปคางกระอมรุมจ้องซ่องไปคางกระอมตัวสนามุติยศไปชัดมาอัดบานจอมเตะบ
มัดรูปเพียบกลายนี่คือรมจังดาวโจ๊ตตัวปีจอดปีจมเฮียงแสงแดงกับปลากำนับไหนแล้วก็เข้าเชวงร้องจอบโดยนี่มันเฮียนมือสราเตจมพัวกีฬาก่อไทยบาดยังเคยทำมอมันเต้นสมกุลเนสคาเฟ่สรีอินวอนริชแอนอารอมากันแต่ช่วยช่างเจียงมุนสำหรับไม่บันเทมสำหรับเนี่ยโจจัดรุจิตราช่วยช่างคือเนสคาเฟ่สรีอินวอนครีมมี่ดีไลมาเตรียมนั่งโจตักตีปีจิมันต่อเตียบบาทตักตีมวยถวยถูสังกัดจนมินกาความตรอคลังมันเต็นมาทรอบตะเคินตักตีมวยแต่กำลังเคลียมได้สกอร์เนี่ยมันไกลนี่คือรุมจ้องกับพี่ข้างกราวมเซนเดงดูลบ่ายจมหอบงากรอยมาตูอันระเกียดตีพรำโจดอตักตีปีบังโกลกระห้องเซนเดงลากรบไทยบังโกเคียวการรุมจ้องลากรบกัมพูชีบัดกี่ซาวด์มร้อยดองเชียงโดยเฉลี่ยแต่แกรมจังติดเชียงติดยึดตับประมวยดองกอดเวงมวยแดงแดงแอบแนบมายืนรุ่งไอ้ถอยรมจับโจดไอ้จ้ารุ่งไอ้มวยมันไอเดแดงแดงซอยตะอัตรายเดอัตรายแมนซอยเดคือข้างในกอดเวงได้แดงแดงรมจับโจดถ้วยฉน้ำมาโหยแม่นสาเต้นนะมาหาโจลมาสาเตี้ยมาสาเตี้ยอดเต้อดมือมุกสันตอดน้ำรองโจแทนน้ำจับเชิงจบกัดคางกระดมจับเชิงวัดมาได้ช่วยด้วยมาพวกมาต่างใจนิทคนตัวซ้อมเรียมโจลมาสาเตี้ยจะรอน้ำสันมัดเวงแดงแดงมาตอดเวงทางกระดมรุ่งจ้องตามตอดเวงมือเตี้ยเกยพบเติมประมาณซองมาปนนั่งตะวิ่งทียืนยุลรุ่งจ้องจะลอยเฉวงเฉวงเฉวงเอาเมื่อสันจะลอยเท้าไกลหน้าตอดเฉวงรุ่งจ้องโจลเวงจะลอยตามเข้าตามมาเวงเข้าไกลตอดยืนประตายแดงแดงเกยพอดมาโจรุ่มจ้องแท้แท้มาสาดีดตดหางกระดมแดงแดงรุ่มจ้องกดหางกระดมซองมารุ่มจ้องประทับตดมาคลายเต้ตั้งมาได้เกยทอดรอสามแท้คอยมาวิ่งรุ่มจ้องคอยโจติดติดมัดพี่จมเพียงเต้เหม็นมัดขุดตะเลตดที่หางกระดมซองมาวิ่งรุ่มจ้องตดหางกรอยแท้มาเจอซ้ำสามโจกูเกียร์ไหมเทะมวยเดียดโจกระดาดำรูมน้องบอลทางเรามันรุมจังเก่งพอดรุมจังปัดปูเตอร์อ๋อแดงแดงเกาะปักนายไอ้ใบปูตะแทนเดียนมองมัดเวงอ๋อรุมจังโจไหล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 ปัดปูตะบอลทางเราซองมาวิ่งมัดเวงแดงแดงมัดเวงใบตะจายต้นหางเรามัดเวงเศร้าซ้ำเท็จซ้ำโอ้โหใบกระบาดโอ้ตัดต้นกระบาดเลยเอาแต่ยางนี่กระบาดกันเลยตัดตื้อตัดเมาออกมัดปวดเติร์กแดงแดงกระบาดซองมัดเวงแดงแดงตายโจมาแค่ซ้ำโจมาไทยมาโจมาไทยเทียบช่วยซ้ำปวดเติร์กโดยถอยโดยถอยกับที่จะเพียงไก่ช่วยจอบตึกตีปีโอ้ลอยแมนแปนปีเพศเจ็บปึ้งกำลังสมกุลอุยการสับดาลพีพรีสระสัตโดยจิตบาดเย็นตะกุสนามือรูปเพียบเดือดยืดได้การดมจ้องปราบปีใบกระบาดอะไรนี่โจไวไก่ช่วยตอดปีจมเฮียงบาดมาไก่รู้ภาษาภาษาปะแต่ทุบใบจะยังน่าเคยทากีฬาก็บาดแสงแดงตอนเมียนสนามอะไรอย่างไรเด้ก
ุสนารุเพียบยึดกระลองหมัดกระไลนี่โอ้หมัดกลมตะรองจอบตึกเสาตามมุดมาไปชัดทั้งงาอัดมันจอมปิงกระนาบก็แทบมาเจิงโจกระนาดำตรูมามือตึกมุกแสงแดงที่จังชื่อได้แล้วมั้งสมาคมเพลงของคอสเมตดาวเพียบตกชัดชินิดการพิธีนี้นอมกุลลูกเนี่ยดาวเสียคานยิ้ยลูกเนี่ยดีดีบางการแต่ฉันจะมวยนั่งอัตราบันไลกิเซร้อนดีบ้าผมตื้อตักต้มเลือกจองกลอยหอยไปพูดจอบปีกูนี่ตื้อตื้อป้าจะมวยนั่งไทยในแรกระบอกกีฬาประเทศจีนจะไทยไตู้อันตรายเกียรติพรำโจดอตตติใบมังกรกระห้องคือธีรพงษ์แสงแดงมอกปีไทยมังกรเที่ยวแก้มจังกลางกองกระบอกกัมพูชีตัดต่อเชยปะไหลรุ่งจังจับโจตอดตามลิงตอนคางครามรุ่งจังเชยซ้ำตอดเชยมาวิงตอดเชยสองรุ่งจังแค่ซ้ำแสงแดงจับมันจอบดีเอาโดยทีนี้ไอ้ยากแค่ไอ้ทอยรองจำตรองเรียงล้วนกลับไปข้างกล้องรุมจังจะรอสนามอะไรเฉวยกดไปข้างกล้องซองมาวิ่งรุมจังก็จุกกลับไปข้างกล้องไอ้ยากมาพอรุมจังทอยกดตั้มลุ้นนะกดข้างกล้องซองตัววิ่งลื่นลื่นโดยทีนี้กดมวยตีเอาจับตัวตีไอ้โยยไปกองเลยตัวตีตัวตามตีตัวตีเอาตัวชื่อเด็กรอนกระหอบตัวเอาไว้ตัวตีมาปรับท่าตัวตีเงาตัวแมนอาจจะตัวคือตัวไทยตัวพี่จะเพียงมาลองช่วยเองแต่ไรมาช่วยเจ้าสามตัวทางกระหอบสองวิ่งแดงแดงไอ้ยาไอ้โยยไอ้โยยแข่งกันยังเลยเฮ้ยเอาตัวเตี้ยไอ้มัดเวงมาเวงยมจังท้าชื่อดีก้าโจไวแกงกาเปียจินิกอังกรามจึงตั้มแดงแดงกระหอมคลังนันเต้นจอบเตยเปล่งกลาปีลอเตยบดกรอนมัดเวงตัวทางกระหอมมาเวงกระเพลือทมโตเชียร์รุมจังรุมจังรุมจังรุ่งดันปัดปวดเด้อตอดเวงแสงแดงรุ่งจังกัดคางกราวไอ้ยาปราศัยตอดที่ไรไพ่เตยอะไรเอ้ยแข่งทอยสันแข่งตุ๊บตอดเตี้ยปัดตอดคางกราวสองมาวิ่งโยจะจัดตั้งโดยชนีแข่งช่วยตุ๊บสันรุ่งจังโจแข่งตั้งตอดเวงแม่งยึดตอดมวยเตี้ยติดท็อปปลาจึงฉลาดมันแต่โจไวไกลช่วยเอาแสงแดงไปมุกก็แทะทอยกรอนแต่แทงก็ไปตึกแต่โอ้ยตัวไอ้จุงงานแจ๊กบสันแทะซ้ำประหยัดโดยจีนีคลังปากคลังมาตอดเวงแสงแดงรวมจังโจและโจก็ตบข้างกรอมกระไรจ้าบานคือจึงข้างซ้ำตอดไปข้างกรอมโดยจีนีบัดจียิ้มจับไปข้างกรอมแดงแดงก็ไปยัดรุมจังก็ไปยัดได้พระแม่บุยจำตึกดับตึกตีใบบานมาเชิงนายจังจียังจับทางกราวมเตอร์การกีฬาก็ไทยธีรพงษ์แสงแดงบัดไกลนี่คือจะลอยไปลุกประตัดกำไปทางกราวมเตียดมาดมุกเรียงโยชื่อติดตามแต่แมนท์อัดชื่อดีให้ตดมาซาเตียดจังก่อจึงเตอร์เลือกนี่ตดมวยเตียดสมต่อซาจึงมองกีฬาก็แสงแดงหักไปโดยจึงเหมือนเมียนไอเดียกรอนตะกรอหอมยังเงี้ยตะเมื่อบอลนี่มาเว้ยโอ้บ่าจังออลมาแทนนี่แหละค่ะเตรียมจูบเนี่ยตักบาดกูตีผมมวยกูอันตรายจีดแต่สมกุลบากาบากาจำนวนสมัยขนงกาบากบอหนึ่งกาถวยดำนากรบกลัดอิสระบากาเลือกปีเพริเจเปิดกำลัง
จากสมกุลอีซีคอมอีซีคอมคือเชียร์กรมหุ่นอินเทอร์เน็ตออฟไดเก้หนึ่งทุ่มจังเกย์บอกอ๋อในกัมพูชีผู้การรมจังจะมวยนั่งแดงแดงสมรกเนื้อตั้งวิตกตีมวยดอกตกตีใบอะไรนี่โจตกตีบุญหายบาดการรมจังน้ำสกอตากลาโกลบใบเหม็นเต้นบาดเนี่ยคลังมวยจำนวนการรมจังบ่งกราบเอาหายหายสับไงนั่งก้มเนียนสายกระวัดแต่งขนองสกหนึ่งกราบสกตีบาดโฆษณาการประกวดโจดอตตีบูนหายบังโกลกระห้องหลอดมอกปิดไทยคือธีรพงษ์แดงแดงบังโกลเขี้ยวการรุ่งจังเนี่ยน้ำมวยรอน้ำแดงแดงตอดเวงจังรองตอดน้ำหมัดไกลจันคือการกระห้องเนี่ยเวงซันตอดเวงนายแดงแดงจังโจลแดงแดงเรื่องทอยตอดเวกตอดน้ำมาเวงกิ่งพอดมาเกจรห้าเกจตั้มติดเกจตั้มตะได้เวงมันแน่ตั้งปีคือรู้ได้เวงโดยคืนเดียวรอเวงมาน้องมาปัดคือภาพใครคืนเดียวเท่าจับจึงระเบียแพะเตอร์ปวนตึกอัตรเตอร์โตตึ้ตอดเวกได้แจงแดงรบจังโจลโจลโจลอัดไอเด็กโจลไปเขาตอดเวกกิ่งพอดีตอดเวกมาไว้ปัดตามอัตราเด็กแล้วตะมุกไอไว้มันติดโยลตามสันเนี่ยเวกตอดเวกนะเวงแดงแดงรบจังโจลได้สามไอช่วยตอดสามรบจังทอยตุ้มดองอาจจะนั่งประตูตกไปไปดูมันเมียนปัญหาและขณะไปตัดกลอสเวงเนี่ยตามตุ๊บเนี่ยตามตุ๊บมาซาเทียดแกช่วยมาวิ่งเนี่ยตามมารอมุกตอดไปข้างกราบรุ่มจังตอดไปข้างกราบซองตัววิ่งมาแดงแดงตาโอ้ยเชื่อไอเดียบ้างจะรอสตัมจะรอชเวงนะเวงหลังจากตามเรียนแต่ละอันเตยย้อยตอดเวงตอดสตัมมามองโดยเคลียร์มากระกระตอดไปเจอสตัมเจอตบเตี้ยมาหรอฮะนะจังเรียนถอยเวงเห็นรบกโจลเวงไอหนึ่งรูปหน้าบัดเออคลาดคอยคลาดคือยืนยืนแต่ซาดอกตอลอมวยมาผมจังประทายป้าตะเลาเอ้ยยืนสามแหะคอยตอดเวงรุ่มจังโจ้เสียงแดงแหะตุกแหะตามตะวิ่งตอดสามปัดช่วยสามช่วยโอ้ยว่ะก็รอห้าโดยคืนนี้ได้ช่วยสามกดตามได้เด็กเด็กเด็กมุกมาทางกรอนป้าว่ะบอมกรอนตาไม่คนลบไปมันแต่นายการดมจังมาสไตล์บกเกตียอยู่เวงคือแดงแดงมองตอบชนะมันน้อรับจอบตักตีบุญเรียนวัวแกนจังเรียนวัวไหนไอ้ดอกพลมุ่นมาคือรางวัลแจ็คพอตอุปถัมภ์กีฬากอการจองปีร้อยปวนเรียจะสมกุลตายแดงแดงมาช่วยดำตอดช่วยมวยเตี้ยตูใบจียังนารุมจังรองบานกรุบกบัดลุงไม่ได้ยินยันรู้ความสัตว์กัมพูประดาอาเซียนปีจะสมกุลบริเวณพนมเปญเมนโลภูมิเกลือประนัดเวลาสุภเรีย
วลาพลุนึงแต่ละเวงสำหรับอากาศปิเซนีบริวิมิพนุเป็นปอจูนปิเซใบยางบรรจัดดมไลระหดดาวเตอร์ดาวเพริ้ยเกาะประมุนตรมแต่พรำเพริ้ยอัตรากาประโซนเพริ้ยบริวิมิพนุเป็นคือเจียกุมโรงอภิวัตลงในท่านระบบกรมหงลีหัวกรบได้มีนาสัญญาณตามเพลย์เจียสภาราทวดมนาประหารเจียพรำนิติปีรงมูลคำโกสิทธิตรวจสอบโซนจัดปรำปีประมวยหกปรำปีประมวยโซนปรำใบหรือโซนการสับปรำปีจัดปรำจัดปรำประบุนหาปรำปีบริเวณมีพนมเป็นลมเนื้อฐานในสุพะมังกรบัดโจดตึกจงคราวใหญ่ก็ทั่วการแตะมุนนังประกุดทองไหนบาดตึกได้พรอดตะเวียงการรุมจังจมูกนังแดงแดงกอดเวบาดกำลังเลือดรอหาโดยเฉียบวิ่งตามตะหักตะหักไปด้วยจมูกสอดเทบาดไปตะชายตะเวียงตะเมาต่อยกาตอดแทะตามตอดเวงมาเวงมัดเวงมัดซ้ำมาตอดซ้ำตอดเวงรุมจังจับจึงจบไปไปโยนเวงโอ้โหปุกอินโตรลอยแสงแดงรุมจังปุกปุกอินโตรดึงเชื่อเวงตามไปตะกายไอจ่ารอยจังแทะตามโอ้ยบ่าสังตามตอนมัดตามมัดเวงตะเวงโอ้บ่าเดี๋ยวจ้ามันเต้นช่วยตามตังคุมจบมันทอมดาเด็กกดไปข้างกรอมเอวเลียอาบานมุยในตีเฮ้ยตาเรียงสงบอารมณ์ติ๊กบัดมุนิมุนิปุกเป็นโกรนมันเต้นช็อตลดปอดไปข้างกรอมแดงแดงคอยปอดเวงรุมจังรุมจังปอกอ้อยเส้นแดงปอดไอ้ใหญ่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 เศร้าสั่งปอดเวงโอ้โหมาอัตโนมัติคมเลยยี่บัดปอดเกียร์คมรอแมนหาท้ายผมมือจะมองแสงแดงดึกเกียร์มีนน้ำกระห้องติดติดดังแต่เทียมหรือต่อยกแรงแต่เลียบจะมองได้เลยตอดที่ห่างกระอมเวงสตาร์มาปอกกายรุมจังปอดเวงรุมจังดาวโจลวิ้งตัวเป็นตัวมาเชิงตามขาดไฟกระดาษไปจูดจมูกกระดาษจะรอเชิงตาประทายมาโฮกันกลางโอ้มากลับมาประทายติดพดกอดเชิงมาวิ่งมัดเชิงมัดนะโอ้อาจารย์นะเชิงซ้ำจะรอตามมวยเดียดตัดทีปรามในรุมจังโครมันเดินตอดน้ำตอดมาวิ่งตอดมวยเดียดมาจังแต่โจ๊กจังแต่ตรึงออกไก่ปกโนตอดน้ำได้แซงแดงเล็กกันแต่งอกไก่ปากกันแต่งอกมาไอ้เนี่ยทอเมื่อมุกสมปานายบุยมันจะเทียบมันจะเทียบเด้อทอเดียดอารมณ์จับทอดแดงแดงแกะตกมาจ้องตึ๊ดก็เรียนสงบอารมณ์ติดใจพระแต่อารมณ์จ้องปุ๊กอินโจรลแดงแดงคอยแหลกไปหอยโยกตามมวยรุ่งจังแดงแดงกระทำแต่แหลกไปโดนทำทมทมอารมณ์ติดเยอะติดเยอะเป็นเรียกก็ต่อลายจำคอยจวงไอ้จับปะไต้น้ำตดมาเวงมนหนึ่งจอบตึกตีพรำบาดอ้อจาแมนเตนอัดตอนมินตูนาสลับตีแต่จังมินโมตนาพีบปัญหาจะไปยังไงปัญตุกองมันตอนดังจะมาได้ร้องจำกาบุกรบปัญตุกีใจกรอมแต่งพรำรู้ได้จีเนี่ยต่อปัญตุกีตูนกาประพุทธตัวอันตรายเจ็ดตีพรำระเวียนการยังชมวยนั่งมาเทียบปงแสงแดงยืนแต่ตัวสนามมือรูปเพียบหยุดหยุดหมัดไตโกลกโกแสงแดงนั่งพยองมุกมาเท้าเรื่องตะเล็ดไตเอาหมุกตือแต่ชาวเตะการดมจังก็ดังแน่โจมรัวนั่งจังเบาแสงแดงกูกร้อยโจดอลกูไอ้ยัยวอนวีว่าป่าจมูกหนึ่งทันเล็กแต่อุดมือกาประกวดกูอันตรายจิตติพรามในสัน
ดูสนารูปเพียบยืดยืดมาซาเทียดแต่เจก้าสมรกรบกายดำจังอะไรนี่คือแสงแดงเทียหารมจังเศร้าสามตอดชั่วมาถวยเองมาแสงแดงก็ตัดสาวในการคมระหว่างแสงแดงปัจจุบันหล่อมายืนมือรูปเพียบปีกลายขนองอะไรนี่คือเศร้าหอยตะระช่วยสังแต่แปรคมมาซามาซาได้នៅក្នុងពេលនេះខ្ញុំបានសូមសេចក្តីអនុញ្ញាតសូមគោរពអញ្ជើញលោកម៉ាសេរីបាទផ្ដល់កិត្តិយសដើម្បីប្រគល់ពានជូនទៅដល់កីឡាករដែលបានទទួលជ័យជម្នះនិងសូមគោរពអញ្ជើញលោកលឹមខុនស្រុនអគ្គនាយករងនៃស្ថានីយទូរទស្សន៍ CTN នាំនៅថវិកាដែលជាអំណោយដ៏ថ្លៃថ្លារបស់សម្តេចអគ្គមហាសេនាបតីលោកហ៊ុនសែននាយករដ្ឋមន្ត្រីនៃព្រះរាជាណាចក្រកម្ពុជានិងលោកជំទាវគតិប្រធានបណ្ឌិតបុរនីហ៊ុនសែនសូមគោរពអញ្ជើញបាទLadies and gentlemen, to present the winner's trophy, please welcome into the ring from CTN, Mr. Ma Seray. And on behalf of the Prime Minister of Cambodia, Samdak Ak Ak Maha Senapate Te Sho Hun Sen, Mr. Lim Khun Srun, the Deputy General Manager of CTN.សូមអរគុណសូមរងចាំនៅក្នុងពេលនេះយើងខ្ញុំសូមជូនសមាជិកគូទី6ដែលជាគូចុងក្រោយបង្គោលក្រហមស្លៀកខោពណ៌ក្រហមឆ្នូតសអាយុ26ឆ្នាំកម្ពស់1.80 ម៉ែត្រទម្ងន់ 75.6 គីឡូក្រាមធ្លាប់ប្រកួត32ដងឈ្នះ28ដងចាញ់4ដងដួលដៃគូឲ្យសន្លប់13ដងជាកីឡាករមកពីក្លឹបកីឡាប្រដាល់ព្រះខ័នរាជនៃកងរាជអាវុធហត្ថលើផ្ទៃប្រទេសមានស្រុកកំណើតនៅភូមិក្លួយទី3ឃុំមានស្រុកព្រៃឈរខេត្តកំពង់ចាមគ្រូបង្ហាត់លោកផាន់ផាណានលោកស្រីនៃកញ្ញាសូមណែនាំឲ្យស្គាល់ម្ចាស់ខ្សែក្រវ៉ាត់ ISKA ពិភពលោក Won Weewa In the red corner wearing the red gloves and the red trunks he is 26 years old stands 180 centimeters tall and weighed in at 75.6 kilograms with a professional record of 32 fights with 28 victories and 4 losses and 13 victories coming by way of knockoutTrained by Pon Pana at the Royal Sword Boxing Club from Prey Chor District, Kampong Cham Province, Cambodia, the reigning ISKA Kunk Maya middleweight champion of the world, Von Viva! Bongkul Kiu, Sliak Khao Po Kiu Chnot Sa, Ayut Sam Sub Chanam.កម្ពស់ 1.80 ម៉ែត្រដូចគ្នាទម្ងន់ 75.9 គីឡូក្រាមធ្លាប់ប្រកួត163ដងឈ្នះ120ដងចាញ់38ដងស្មើ5ដងដួលដៃគូឲ្យសន្លប់50ដងជាកីឡាករមកពីក្លឹបកីឡាប្រដាល់ល្មៃកោះសមុយប្រទេសថៃគ្រូបង្ហាត់លោក Rusbillលោកស្រីនាងកញ្ញាសូមណែនាំឲ្យស្គាល់ដៃគ្មានមេត្តាសុរស័ក Deadly In the blue corner wearing the blue gloves and blue trunks 30 years old also standing 180 centimeters tall and weighing in for tonight's fight at 75.9 kilograms with a record of 163 fights with 120 wins 38 losses and 5 draws and with 50 victories coming by way of knockout. Trained by Ralph Beale at the WMC Lamai Camp Koh Samui. From the Kingdom of Thailand, Your Excellencies, ladies and gentlemen, please welcome
Tanele. Your Excellencies, ladies and gentlemen, for the fans here in the CTN Outdoor Arena and for the millions watching at home on CTN and around the world on CTN International and streaming live on EasyCom, are you ready? ก็ไทยทะเลบาเกลาก็วอร์มวีวาบัดกลบพูดจํานวนร้อยละเพยดองหรือจะให้บาอันนี้คือเจียไอ้แต่กรรมมวยดอกจรานระบบกีฬากอล์ฟนี้ตรงนี้คือเนี่ยการสะสมใบดองจันทร์ใบดองบาสมาร์ปีดองพรูได้คู่ประกวดอัศลับจํานวนใส่สตรองดองบาได้ทะเลนี่คือครอบครองกับสะสมอภูมิการพูดระบบเก๋ก็จํานวนร้อยบุญดองคนได้มนุษย์เนี่ยการสะสมปีดองจันทร์ประมวลดองมาใบดองไอ้ก็ครอบครัวได้คู่สำหรับมนุษย์ใส่สตรองนี้เนี่ย ก็ประเทศอเมริกาเรียงอยู่ดึกนี้ของนั้นอวอนวีวาคือเจียดำนางระหว่างประเทศจักรกัมพูชาเยอะในโรงเรียนจิกลากอได้ตัวบ้านสายประวัติลำดับพิภพโลกก็คือ ISKA ตะมุนคุณ ประกวดดอกกระเกล้านี้ยังก็เคยมีรู้มือกลัวจับรองของได้มาคือวัดเมียนระบบโลกอัญญากันดาลโลกใจบุญเชื้อแล้วก็ที่บัดมุกบริยะในใจเป็นสิทธิ์อันแบบเป็นโลกบันทึกงานบุกน้องกรรมวิธีในการประกวดแล้วก็กระเกล้าอาเซียนปีบ้าให้ก่อนทั่วเจียอัญญากันดาลทำไมนักต้องการประกวดกู้ไอจงกรอนี้ฟังได้ Thank you.
ក្រុមហ៊ុនបានបង្កើតគ្លីនិកលឹមតាំងបានឧបត្ថម្ភដល់កីឡាករវិវាបាននៅទឹកប្រាក់ចំនួន 20,000 រៀលផងដែរ ក៏តាមពិតអ្នកទាំងពីរត្រូវបានគណៈកម្មការរៀបចំការប្រកួតរបស់មណ្ឌលសន្តិទូតអន្តរជាតិបានធ្វើការផ្គូផ្គងការប្រកួតជំនួយគ្នាទាំងពីរអាស៊ានវគ្គមួយបំលែងបាទក៏ប៉ុន្តែនៅពេលនោះគឺកីឡាករថាន់ដាឡេកបាទប្រហែលជាជាប់រវល់បាទទើបអាខានក្នុងការប្រកួតនៅអាស៊ានវគ្គទី 2 បាទក្នុងទឹកទី 1នេះថាន់ដាឡេករៀងដូចជាលេងជូនជើងបន្តិច ແລະວອນວີວາບໍາລົງການຖືການຈຸດຕົກໃຈເຕະກໍປະໄຕນໍາເພິແລະກະລາກໍໄທນໍຫາດມຸນຢ່າງນີ້ວ່າວອນວີວາກໍມັນຕົກກຳລັງໃບໃນກຳລັງເຈິງຂອງຄູໃນເລືອດເຕະໄດ້ວ່າຈໍາໄນຕັ້ງປິດຕັກທີ 1 ແລະອາດອມຕົກຕົມຊາຍກໍອຸປະຖົມດອກກະລາກໍວອນມີວ່ານະຕະປາຈຳນວນ 100 ດອລລາມາເອົາໄວ້ສຕາມຍົກໂຈລຫມົກຂອງທ່ານອເລັກອັນນະເລັກຖືກໄດ້ຊ່ວຍຊິດວ່າໂຈລບໍ່ໄດ້ສຕາມແຕ່ນຕິດໃດຢຽມຍົກຈຶ່ງຕົກໃຫ້ລູກອະຍາກະດາລກໍຈັບບໍ່ໄດ້ຈັ່ງຊິດຕາມປົດປະສິດທະພາບວິວາມັນເຊື່ອຈະຊັບກະດາວປະມານເດໃນຕັກທີ 1 ក៏ប៉ុន្តែកីឡាករបង្គោលខៀវក្នុងលេខរូបនេះជាជាមិនសិនរបស់វីវ៉ាចាប់ក្រៅពេកបាទមួយជើងឯកជនខ្មែរមួយជើងឯកមួយថៃបាទមិនជាការប្រៀបធៀបគ្នាទេបាទក៏ប៉ុន្តែអាចចាត់ទុកថាជាការដកស្រង់បំផុតដល់វាជាមួយចំណោទដែរ ໄວສຕາມສອງໄວຕອດຊ່ວຍຖ້າມທຽດໂດຍທັນເລັກວີວານະລະຖືກເຄືອຍຄືຜູ້ລາໄປມິດຕອດອັດຕຶໃຫ້ດາລກົມຕຶໄວສຕາມໂດຍວີວາໄວຊ່ວຍຖ້າມທຽດທັນເລັກຍັງຍຶມຕຕួលຍົກໃນກະດັບໃບ 2 ដៃមិនចង់អត់ត្រូវវីវ៉ាតតសងឆ្វេងថែមទៀតវីវ៉ាតតសងខែមពីជើងជង្គង់ឆ្វេងអុកដោយថាណាឡេកលើជើងតវីវ៉ារុញញាច់នឹងខ្សែសេវៀតកន្លោនេះទៅវិញទៅមកតតឆ្វេងដោយថាណាឡេកវីវ៉ាចាក់ស្ដាំ ไปช่วยแทนตักปกจะคุ้มสนามจอบตักทีมปีกาประกวดเวียงเนี่ยตั้งปีกาไปตักทีม 1 กลองเตอร์ ចាសសូមអរគុណស្រាផែនដីយសាផែនដីផ្សំពីយិនសិនបានទាំងឆ្ងាញ់បានទាំងពើសុខភាពស្រាផែនដីរសជាតិមានន័យជ្រៅចាសសូមអរគុណបុរីវាមានភ្នំពេញលំនៅឋាននៃសុភមង្គលសូមអរគុណ ដល់ហើយបាទលោកបងមីវ៉ាធ្វើការប្រកួតជាមួយគូកីឡាករវិថាកាត់សក់នៅទីណា
อารมณ์พิบยึดซาจะทำไมน้องที่กันได้ทันเล็กกงกงไตทัวกาวีสมรกเลวบอนวีว่าบ่วีว่าเราห้ามไม่แต่กิจพอดติกาตรวจบอทันเล็กตรำตามมาสร้างแต่ปนบัตรสนาการกูดระเวียงบอนวีว่าให้นั่งทันเล็กโจดอตันปีปีบัตรทันเล็กกีฬากรบอให้เล็กชาวปองเกียวมาสนามเจอไฟสนามได้ทันเล็กจดตามแฟนเจ็ดบาดนับไตแล้วทุกคนเจอทุกคนโจดอตันปีปีนี่ก็พงตะปัจจุนตะเลวีว่าบ่าวีว่าก็กับพงตะเมียเยอะตั้งการรอมาได้มาได้มาไกลตามตรองนี่ตะเลกบาลจดช่วยซองตะวิ่งไก่ช่วยมือเจ็ดตื้อจักราไก่สนามมือเจ็ดโจกุมเจ็ดไก่สนามมือเด็ดโอ้ยบาดนั้นเล็กบกกลางเมนเทนนั่นต้นนั่นแต่ยังยมตัวโยบานแบบปีไก่พร้อมเนี่ยแต่เด็ดไก่มือเด็ดนั่นแต่งวกตาบานเด็ดนี่ตามมาชิงเองไก่สนามแรงมือเด็ดโอ้โหบ่าตีมุกบอลทันเล็กเตะตามตอนไปเตะตามตอนจอมอะไรวีวาใส่เอาได้ได้ใส่เป็นกระพอมาสนามมาเจออยากช่วยไทม์ดิสทันเล็กที่ยิ้มตาโจ้ตอนสนามวีวาตอนสนามทันเล็กบาดเนี่ยจะปลดปลดตาโจ้เนี่ยออกจากกุ้งช่วยตอนสนามตอดช่วยโรงจอบไทยทนาเล็กทนาเล็กเพียยืนตาโจตอดสนามวีวาไปสนามโจมุกบานมวยเดียดไปมุกตัดตอดสนามซองแกตัวได้ตักตีปีแต่เพียยืนเดิมเอาไว้เลื่อนเลื่อนกลับไปบักตะมันตีมาปรำปีปรำปีมาไกลจะไปมินิลอเมนเตนบนโต๊ะการประกวดเตี้ยบันไอ้สนามไต่บุญเจ็ดไก่ช่วยพี่มร้องบาดยังปัดการอย่างเดิมไหมไก่ไทยมวยเด็ดโอ้ยโจชิปการวีวาโจตอดช่วยไก่สนามกิจกรตอดช่วยกิจกรเด็ดกำลังตะมุนไก่ตะปนเล็กเอาอย่างนี้มวยไทยอาจจะตัวโยมานไปกลางแม่ไปเจอไปสามแต้มลองทำปีบาติกอนหากเป็นปีบาสยังจังเมนเจตเมนบอกปีบาปีกับเธอรองอาเจตเมนกาเปียทำไมไม่นึกก็โผล่โจลมาเจอกระวะท่านเล็กของไหนจับตักตีปีบ้านบุตรกลองพัดหายระเวียงวอนวีวาหนึ่งทันเดล็กยังมาตุสนารูปเพียบยืดยืดกลายดาวอนวีวาบัดมือไก่สรดกรึบจะมาลองบัดจ้องกุมตะเจี๊ยระวะทันเดล็กบัดหนึ่งกาประกวดระบวอนวีวาได้บัดไอ้ดำฮงวินอลาสนองกาบริเวณสันติสอกกองเรียกอาวุธหัดเลยประเทศประเทศหนึ่งลงจมติ้วบ้านอุปถัมภ์ดอลวอนวิวาจำนวนปีร้อยดอลลาร์สหรัฐอเมริกาบัตรสมบัติจำพัวแอดัมในบ้านโจรวมช่วยอุปถัมภ์บัตรดอลกีฬากอวอนวิวาบัตรมาหายแอดัมตักซ้ายก็อุปถัมภ์ดอลกีฬากอวอนวิวาในตะประจำนวนร้อยดอลลาร์สหรัฐอเมริกาได้สมบัติอีกการสับดอลปอพลือสโลสอาร์ตโดยจัดจากเฟรนด์คอสเมติกดอลเพียบตกจัดจีนิกสมอคนเซลขาดการบิทีนี่นอมกุลลงเนี่ยดาวเซลขาดใหญ่ลงเนี่ยที่ได้บางการติดขันจมูกนักตาดำไหลพิเศษบาเจสนาคาปรกูดเวียงกลากอวอนปีบ้านนังกลากอไทยทันเล็กโจดอลตักตีไปบาดตักตีปีทันเล็กเตรบานโลกอัญญากระดารอบรอบประมัยกลายปีตัวร้องในจำนวนไก่โจ้กุมเจีย
มาแล้วกลางกอวอนวิวาไปจับจึงมันตอดสามจับจึงมันวิ่งตอดสามสองวิ่งตรงจบไว้สามจูนมุกเก่งทวีตอดทวีตอดทวีซอมวิ่งทันเล็กว่าทวีแทนสามต่อยวอนวิวาวิวาไว้สามแทนเทียบประเด็นทันเล็กแบบเยี่ยมก็จะเอาจิกุงมาวิ่งตอนตอดสามต่อยทันเล็กวิวาต่อยจูเก่งสนามของมันมันเก่งช่วยแทนมุดยึดรองจบตอดสนามทันเล็กแหย่สนามจะกุ้งช่วยตุ้นลูกอัญญากระดาจับผมไปมาลูกแอนโทนีเบอร์นาร์ดแอนโทนีกันยูโรบอลนายพันธุ์มีตุ้ดสุดแอนปัจจุบันช่วยดาวทะเลเล็กจะกุ้งช่วยปกซองด้วยกอดน้ำกุ้งช่วยกุ้งช่วยนบวีวาลูกอัญญากระดาจับบอมไปปัจจัยช่วยดวงวิจึงจังด้วยไว้สตัมแฮมช่วยมาตอดสตัมโดยทันเล็กมาทันเล็กเตอร์โจ๊กจิกงช่วยมาวีว้าไว้ช่วยแฮมสตัมมาตักมอดคลิกเตี้ยจังปีมอดบ่อเกลากอทันเล็กบ้านเมืองเก่าประทับจะบัวบอลวิวาเตียดหายคือซีทูคลับบ้านอุปทานบอลวิวาจำนวนบ่อยจำนวนสุดโต๊ะบ้านจำนวนเมื่อรอดละบ้านไอ้ระดมฮุนเกียบ้านอุปทานกีฬากอบอลวิวาจำนวนแพร่รอดละทารันไปการส่งแทนละคนบ้านตุ้มตะการบอลวิวาการตะการนั่นเลยไงอาจจะลองเนี่ยตะวินตะเมาตอดสนามได้ทันเล็กรองจอบวิวาในเล็กเตอร์โจดปอดจะตุลกรามปอดจะจังกอมวยเดียดจองต้นกาได้ว่ะไก่สนามโจดจิตการะบกเกลากอทันเล็กซาจะทำไมจับตักตีใบปีเพศจะปั้วกำลังไอ้เจ้าน้องฮุนเกียอุปถัมภ์วอนิบาไทม์สังไอ้วอนิบาพรำเลยเด้อล่ะจิบจิบจุดซาจะทำไมบ่าออกการบ่าววิวาทัวร์กาวีสำหรับกระเลิศท่านเล็กบ่าท่านเล็กก็เมียนออกการทอดมาเจอสนามมาวิ่งของได้บ่าทัวร์วิวาบ่าคุ้มจะสมกุลบากาจะบากาจำนวนสมได้ขนงการบากบ่หนึ่งการผู้ดำเนินถูกกลับไปซะบากาเลือกปีเพริจะเปิดกำลังจะสมกุลอีซีคอมอีซีคอมคือจีกรมหุ่นอินเทอร์เน็ตออกตัดเก๋หนึ่งทมจังเก็บอ้อในกัมพูชีบ้านปราวันเลยจะเขียนออกบอลวิวาที่บ้านสมประกาศชุมนองเทียดคือไอรำฮงวินลาสนองกาปอนวินสันเดซอกกองริบุตรฮัตโนปตีประเทศนิโรจุเทียบันอุปถัมปีโรยเดลาปัตซีทูคลับอุปถัมจำนวนโรยเดลาหนึ่งไอรำฮุนกี้อุปถัมปอนวิมาพรำโรยเดลาตลอดประเทศบาบอมจัสนาคาประคุณจิมตอเทียบันนี่คือเจคูจองเจ้าให้นักเตะกาเอเซียนตู้ไอเนี่ยนะครับผมในตัวกาปุ่นนี่คือวอนวิวาจำนวนนักลาก็ระบบไอ้แบบคือท่านอะไรจึงดาวน์บอลไปแล้ววีวาเพียร์ยิ้มวีเจนด้วยตอนสนามโดยท่านอะไรแหย่ช่วยโจตัวมาโอ้โหเก่งปีจุงไงตืออัดตื้อเก่งแต่มันยึดตามตอดซ้อมไปจนท่านอะไรท่านอะไรแบบสำหรับเกมมือตือตอนแต่ปั้นตือเกะเปล่งเจอคือดอกไตบอกเองใจมาแต่มันทำการตอบไปยาวดูไปยาวคือเกมโรคลอย
ยิ้มโจมจิตวีวาได้วีวามาไวมาตั้มตรวจจึงตั้มแทนบานมวยเด็ดอันเล็กล็อกในเดอร์โจมตรวจตั้มตัดคำตรวจซองมวยเด็ดวีวาไวตั้มโอ้ตั้มไวบานมาได้เติร์วีวามาได้ อันเล็กไปตั้มไทยมวยเด็ดวีวาจับเอากอจบแบบเพียยิ้มโดจกุ้งเนี่ยตะวิ่งตะเมาบรองกุ้งไทยเปรียสมาเอาจกุ้งพร้อมเนี่ยเอาไว้ช่วยจุ่มพุ่งตบตั้มโอ้ยไปจบไอ้เด็กไอ้ตบตอกการพูดจีบัน ยึดตาโจตัวสนามเอาปีว่าออกมาไกลช่วยพอสไปมุกเวลาคอไทยเนี่ยอาจจะตกตาตุ่มตับไปมุกกระหายไปไปประมาณไกลครับไปกับโป๊กแล้วมันซีมือตะดิบตกไปมาปีได้โจมันไม่ ก็มันเตือนโจได้ประมาณได้ต่อไก่ตามแต่มวยเดียดน่าจะทำคนเกินกับที่หายได้ไอ้เด็กเนี่ยไวเฟ้เนี่ยตอบสนามอะไรเกี่ยวกับเตาโจตอบตามเกินวิวาเพิ่มมือได้ ตัวยากระดาบาร์เออร์ในเนี่ยเป็นปีตัวกาพุทธไปช่วยแทนสนามตัวช่วยซองวิ่งตัวช่วยแทนมวยเด็ดจับตักตีบุญมารองจำตุสนาตักตีพรำแต่บาดเจ็บในจนจะทีมไปเตะในซอนมวยตักจงกร้อยสำหรับบอลวิวาจะมวยทันในเล็กแบบได้จุกาประกวดกู้ไอจงกร้อยได้แบบ วอร์ริวาบันปลาไก่ระบอกล้วนทั่วทะเลเล็กดูสดสะอาดนุ่งตักตีปีก็มันได้ทะเลเล็กไอชนะดาวมันวิ่งกระนองตักใบตักบุญอัดปัญหาเด้บัดคืออาจจะไว้ดอกเลี้ยวไว้ดอกเลี้ยวก็มาโจลเกียร์ตรงนี้เกียร์จมลอยแต่วอร์ริวาเฉาะบานปีได้จะลืมหมดทะเลเล็กบัดอากุนดอลไอดำหงยูนลาบัดแต่ลูกคิสนองกาพอร์มิเอนซันเดซ็อกกองเรียบบุตรฮัตเลือกเตะประเทศในโลกจิมเทียวบานอุปถัมภ์ดาววอร์ริวาพีโรนลา ก็นอลซีทูคลับอุปถัมภ์บอลวิวาจำนวนบุรดาลาไอโซนอากุนดอลไอโยดัมฮุนเกียในโลกบันอุปถัมภ์ดอลวอร์วิวาจำนวนปรามบุรดาลาสหรัฐอเมริกาแต่สมกุลบุรีวิมินพนมเปญเมนลุภูมิเกลือประนัดวิมินสุพเรียวิลาพลุนังเตลเวนสำหรับอากาศพิเศษนี้บุรีวิมินพนมเปญปดาวจูนปิเศษใบย่างเป็นเจ้าดำไลรหดดาวเตอร์ดาวเพริโรยเกาะประมนตรมแต่ปรามเพริโรยอัตราการประ โซนเพริโรยบริเวณเมืองพนมเปญคือเจียกรมรองอภิวัตรลมเลทานระบกกรมหลีหูกรบได้เมียนอสัญญาตามเพลเจียสุขาราเพื่อดำเนินประหารจีพรำในตีปีรุ่งรุ่งโมทำโกสุธีกุลชาติเดชเชิญเจ็ดพรำตีพรำมวยหกพรำตีพรำมวยโซนพรำใบโซนกายพรำตีเจ็ดพรำเจ็ดพรำพรำบุญหาพรำตีบาสุธีจัสนาคาปรอกพูด ว่ากูจงกร้อยบัดกระโจดอตักตีปรำได้จะตักได้ตัวทองแดงวีวากีฬากรบบริจิจักกำเพียตัวกระหอบมาแดนทันเล็กกีฬากรปองตัวเทียวมงปีบริจิจักไหมาตักตีปรำนี่สดสว่างเหมือนเดิมทันเล็กตาโจดตัวเวงบัดเวงปีจูงกุ้งเทียตามตัวทองเวงตามตัวจตุรังกรอมวีวากลุ่มวิ่งได้ ตัดเวงทันเล็กตัดเวงซองทันเล็กตาโจลตัดเวงปัตตาพีฟ้าบารองระเบียบบัดเวอร์ระเบียบเปล่งซ้ายบัดคงเวงยกจึงตอกจอบโลกอัญญากนาทัวร์กาจับลงไปบัดเนตตุ้งปีบัดบับตัวไปเชียร์ทัวร์กาประคุณมีจังสหายก็คนไทยบัดทุกสายพร้อมตาเตอร์แต่ใครแต่ซาตึกมุกหยิ่งยุ่มดักเฮตัววิ่งจะมา
ช่วยแต่สนามขบาลยังหลุดเกิดโอ้กำมาไตนี่กูสนเชิงภาษาที่ใดคนไตโลดยากาอัดรอบเด้มไปเด้ปากไก่สนามแต่มวยเด้โอ้ยบาปไตไปไม่ต้องจุดตัวนี่ก็จุดกิมได้เอาวีวาเพื่อยิ้มตาโจ๊กไก่ช่วยซ้ำปัดนึกแต่เนี่ยเจอมาปื้อไอวีวานี่ตัวกาววีสกอบเลิกคุณแดงเด็ดกดน้ำตัวยากระดาลปาสมรู้เลยต้องปีนมากระดาลใส่เวียนประกุจะมาต่อดีปาสันเจ้าจิตอันเวียกร้อยปาทำไปซ้อมชั่วนั้นกับผู้จึงไอ้อาเวียนปาคือจิตอันมันซ้อมชั่วชั่วรบกลาก็ตามกระดาลแต่ยืนมันกรุบตัวกาประกุจะมาเกี่ยปาก็มันแตกไปแต่ปีไหนบาลาวกัมพูชาเยอะคือมันเตยเยอะมีนประเทศนามือแดงเกลเลยเกลากทั้งคู่โบราณไม่นี่บ้านถามไปยืนเตยปัดไม้จงตักดีปรามนี่มันสบายเลยตัวอีกมาโอ้ว่าปุ๊บปุ๊บยัดเป็ดไปลงประตูสนามปั้นครูดักแต่มือเดียวเน้นจอนรัมโปได้ว่าแต่คือจีวอนวีวาบ้าสลายได้บ้างกาประพูดก็เขาเปลือกเขาเป็นสับสนบางทีเจ็ดโลเซนิญานังบานเชียบรัดพอในกาประพูดระเวียงกีฬากอคู่ตั้งปีนี้ว่าวิวาหรือกอดธนเล็กกินเนี่ยชิเนี่ยเนี่ยเราเชื่อมาที่ไหนตักที่พรำสลายเป้ดำตักร้องอ้อยจานแต่เลยเราไปจองตักกัดเทียกราจาวไม่ร้องมาดบุญร้อยและสอบพีร้อยเจ๊ตะการเลวไปอุปทองบอลว่าเทียกราจาวพีร้อยตลาดยกมาได้ว่าปีเลือดจอกตะคางเกล้ามาตัวเอาธนเล็กสรนจึงดูลรูปพิบซาจะทำไมบางทีว่าวิวาคือปัจจัยทั่วบ้านอย่างอัจจามันบ้างซ้อมจีกลากรบปริจิตจักรกรรมจีนังจีมจักสายกระวัด ISKA ตมุนทุนพิภพโลกกระทรวงการต่างประเทศในครั้งปีนี้เชื่อมั่นสูงเสกได้อนุญาตสูงกระบวนการยืนยันตามมือนประเทศสหพันธ์เกลาประดับกัมพูชีประดับกระดิ่งยุบบานประดับเปลี่ยนจึงประดับเกลากรได้บานตะตุ้งชีจุ่มเนี่ยในสูงกระบวนการลูกปอลวิโบน้อมยกมองในท่าวิกาได้ชี้อำนาจดัดไหลคล้าประวัติสำนักไอเทมมหาสนาบดีได้ช่วยหุ่นไซน์ในยุโรปในประเทศในประเทศในจักรกัมพูชีในโลกจุดเดียวกระเด็นพระตมันเดินบนรณีหุ่นไซน์สมกระบวนการเชิญกัน Your Excellencies, ladies and gentlemen, to present the winner's trophy, please welcome to the ring the President of the Cambodian Boxing Federation, His Excellency Major General Tem Mern, and to present the purse on behalf of the Prime Minister of Cambodia, Samdak Ak Ak Maha Senapadeta Show Hun Sen, Mr. Paul Vibo.